الشاكرين، والحمد رب العالمين. সবে দুরূদ শরীফ পড়উক্কা। اللهم صل على سيدنا ومولانا محمد وعلى آله وأصحابه وسلم. وصلى الله على سيدنا ومولانا محمد وعلى آله وأصحابه وسلم. وصلى الله على سيدنا ومولانا محمد وعلى آله وأصحابه وسلم. মুআজ্জাজ মুহতারাম সভাপতি সাহাব, উলামায়ে কেরাম, বুজুর্গানে দ্বীন, যুবক ভাই অকল, আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। আল্লাহ রাব্বুল আলামিনর কিতাব থাকিন এক আয়াত, হাদিসে নববী থাকিন দুই হাদিসরে তিলাওয়াত করছি। আল্লাহর তারিফ, নবীজির শানো দুরূদ ও সালাম পাঠানির পরে আল্লাহর কাছে দোয়াগু আল্লাহ রাব্বুল আলামিন কোরআন আর হাদিসর ভিতরে রইয়া আলোচনার তৌফিক দিতা, কনেওয়ালা, শুননেওয়ালা তামামরে আমলর তৌফিক দিতা। সবে কই আল্লাহুম্মা আমিন। হায়াতুল ইনসান মাসালুস সালজ, ইনসানর জীবন অউ বরফর লাখান, যে বরফ বরফওয়ালায় বেচিবার লাগি বাজারো উঠাইছে, আওয়াজ দিতে আছে, ডাকিতে আছে, "আমার বরফ লইলাও।" যুদিন এই বরফ লওয়া অয় না, ই বরফ মাটির লগে মিশিয়া পানি অইয়া বেকার অই যাইবো, কুনু কামর না। অছলাও ইনসানর জীবন। আল্লায় আওয়াজ দিতরা, "আম হাসিবতুম", তুমিতাইন অখান মনো করছো যে আমি দুনিয়াত তুমাতানরে অলাউ বেকার পাঠাই দিছি? না, আমি কুনু কারণে, কুনু উদ্দেশ্যে পাঠাইছি। যুদিন মনো করো তুমাতান জীবন তুমিতাইন বেকার, আর অলাউ তুমিতাইন আইছো, তে তুমাতান জীবন অউ বরফর লাখান, যে বরফর কুনু দাম, কুনু ইজ্জত নাই, মাটির লগে মিলিয়া শেষ অইগেছে। ইনসানর জীবন অউ পাখির লাখান, যেটা পাখি আপনার বাড়ি ইয়া আমার বাড়ি গাছর মধ্যে বইয়া বড় সুন্দর আওয়াজে ডাকিতে থাকে। থুড়া কতবিল ডাকার পরে আপনার বাড়ি থাকিন অইন্য বাড়িত যাইবো, হনো গিয়া কতবিল ডাকিবো, আরও থুড়া বাদে আরেক বাড়িত যাইবো, আরও কতবিল ডাকিবো। বাস, গাছ পে গাছ, গাছ পে গাছ, এক গাছ থাকিন আরেক গাছ, আরেক গাছ থাকিন আরেক গাছ, অলা পাখিয়ে তার জীবন কাটাইতে থাকে। অউ ইনসানর জীবন অলা। আসলাম আলমে আরওয়াহ, রুহ, জান আসলো। এরপরে আইছি মার পেটো। ই দুনিয়াত কয়দিন রুয়ার বাদে আবার 3 নম্বর স্টেশন মুহাত্তাতুদ দুনিয়া, দুনিয়াত আইছি। স্টেশন বড় না নি? 2-3 বছর, 10 বছর, 25 বছর, 30 বছর, 60 বছর, ইয়া ফাল উম্মাতুল মুহাম্মাদিয়া জুইলাত আমারুহা বাইনা 60 ওয়া 70, 60-70 বছরর ভিতরে আল্লাহ রাব্বুল আলামিনে উম্মতে মুসলিমার বয়স রাখছে। অনো কতদিন থাকমু, এর বাদে আবার ট্রেন আইবো, আরেক দুনিয়াত যাইমু। ই দুনিয়ারে কওয়া অয় কবর। ইয়া ইউঁ কহিয়ে, ই স্টেশন নাম অইলো কবর। হনো আরো কতদিন রইমু, কতদিন রইমু আল্লায় বেহতর জানইন। 100 বছরও অইতে পারে, 1000 বছরও অইতে পারে, 1 কোটি হাজার বছরও অইতে পারে। ওয়াল্লাহু আ'লাম, আল্লায় বেহতর জানইন। এর বাদে আবার আরেক দুনিয়াত যাইমু, খালি বদলিয়ার পাখির লাখান। ই দুনিয়ার নাম অইলো মাহশর। হাশরর মাঠো সবরে উঠানি অইবো, সবরে উঠানি অইবো। সওয়ালর জবাব দেওয়া লাগবো, সওয়াল করা অইবো। فأما من ثقلت موازينه, যার নেকি বাড়ি যাইবো, নেকি বেশ অই যাইবো, فهو في عيشة راضية, হে তো এশো আরামো থাকবো। فأما من أوتي كتابه بيمينه, যার নামায়ে আমাল ডাইন আতো দেওয়া অইবো, فيقول, আওয়াজ দিবো, ডাইন আতো নামায়ে আমল পানেওয়ালা, هاؤم اقرءوا كتابيه, শুনো দুনিয়ার মানুষ, হা, শুনো দুনিয়ার মানুষ, যারে সামনে পাইবো কইবো, اقرءوا كتابيه, আমার নামায়ে আমল অখান পড়ো। পড়ার বাদে সব আশ্চর্য অই যাইবা, "আরে ভাই, তুই তো ফার্স্ট ক্লাসে পাশ করিয়া জন্নতো যাইতরে, তুই ইতা কিলা কিতা করলে দুনিয়াত?" ও হে আরাম শান্তির সহিত জবাব দিবো, إني ظننت أني ملاق حسابيه, मुझे यकीन था, मुझे पूरा यकीन था कि একদিন আসমান জমিন বানানেওয়ালা আল্লাহর লগে আমার সাক্ষাৎ অইবো, মুলাকাত অইবো। আর অওয়ার পরেও তাইন জিকার করবা, "বন্দা, দুনিয়াত কিতা করি আইছো?" এই ইয়াকিন আর বিশ্বাস লই আমি দুনিয়াত আমল করছি, বালা আমল, নেক আমল, ইবাদত করছি, বন্দেগি করছি, দিনর উজালাত, রাতকুর আন্ধেরার মধ্যে রবরে ডাকিছি, মৌলারে খুশ করছি, গিড়গিড়াইছি, মানাইয়া আমি আইছি। এই কথা শুনার পরে আল্লায় তান তরফ থাকি আওয়াজ দিবা, فهو في عيشة راضية, চল যা বন্দা, আমি রাজি তোর উপরে। আর যে জীবন দিমু, এশো আরাম করনেওয়ালা জীবন দিমু। في جنة عالية, কি জীবন? অলা জীবন, যে জীবনও বড় আলিশান বাগান দিবা। قطوفها دانية, যে বাগানর ফল ফ্রুট, চাহে লিকুইডওয়ালা হোক ইয়া ড্রাইওয়ালা হোক, একদম কাছে থাকবো। قطوفها دانية, একদম কাছা। আল্লায় ফরমাইবা, كلوا واشربوا। كلوا واشربوا। বান্দা মুমিন, এই জান্নাতি বান্দা, আমার মেহবুব বান্দা, كلوا, খাও, واشربوا, পিও, هنيئا, আরাম হিসাবে, মৌজ মারি আমরার ভাষায় কই, بما أسلفتم في الأيام الخالية। দুনিয়াত বড় কষ্ট করি আইছো, বড় মেহনত করি আইছো, বড় পরেশানি ঝেলি আইছো। ঠান্ডার মৌসুম আমারে ইয়াদ করছো, ঠান্ডা পানি দিয়া ওযু করিয়া আমার সামনে ঝুঁকিছো, খুব কষ্ট করছো, ইতার বদলা তুমারে আমি জন্নত দিয়ার, আরাম করো। সুবহানাল্লাহ। ছোট বাচ্চা নাইবা, মশাহরির মধ্যে বুয়াত থাকবা, জন্নতি অকল, নেক আমল যেগুরে করিয়া গেছো, ঠেঙ্গর উপরে ঠেং দিয়া, আর সামনেদি বাচ্চাইন্তে গিলাস লইয়া, আর ইতা বাচ্চাইন্তর কাপড় জন্নতি ব্র্যান্ডওয়ালা থাকবো, জন্নতি বাচ্চাইন থাকবা। يطوف عليهم ولدان مخلدون, জন্নতি শরাব লইয়া তারা চক্কর মারবা। লাগেনি আপনার? লাগেনি আপনার? عينا فيها تسمى سلسبيل, কুনু সময় সালসাবিল আল্লায় খাওয়াইবা। অলা খুশ, এক এক জন্নতির ঘরর চাইরোবায় চাইরটা নেহের থাকবো। نهر من الماء, একটা নেহের পানির, نهر من الخمر, একটা নেহের শরাবর, জন্নতি শরাব। جس نے دنیا میں شراب نہیں پیا، اللہ اس کو جنت میں جنتی شراب پلائیں گے۔ আর যে দুনিয়াত হারাম খাইবো, শরবত, জাহান্নামী শরাব খাইবো, দুনিয়াত মদ যুদিন খায়, ড্রাগস খায়, পিলানি তো দূরর কথা, জন্নতো ইগুর খুশবু হে পাইতো না। একটা নেহের থাকবো, ই নেহেরর নাম نهر من الخمر, শরাবর, জন্নতি শরাব, কুনু নশা থাকতো না। ونهر من العسل, আরেকটা নেহের থাকবো, ইগু থাকবো মৌর, শেহেদর মৌর থাকবো। ونهر من اللبن, আরেকটা নেহের থাকবো, ইগু দুধর থাকবো। চাইরটা নেহের থাকবো। জন্নতি যেটা ঘর দিবা, 60 ميول يا أميال, 60 মাইল লম্বা থাকবো। দরওয়াজা বায় বন্দা যে সময় হামাইবো, হামানির বাদে ما بين السماء والأرض, আসমান আর জমিনর বরাবর ফাঁক থাকবো 2 নম্বর দরজা আর 1 নম্বর দরজার মাঝখানো। বন্দা হামানির বাদে ইতা নেয়ামত দেখবো, দেখে কইবো, "ها هي، ये क्या? هذه هي جنتي, অখানউ আমার জন্নত, আমি আর আগেদি যাইতাম না।" ফিরিস্তা অকলে কইবা, "যেখান তুমার আসল ঘর, ই ঘরো যাইতে গিয়া আবো 70,000 দরওয়াজা পার করা লাগবো।" সুবহানাল্লাহ। 1 নম্বর দরওয়াজার ই হাল, যেটা আল্লাহর রসুলে দুরূদ শরীফ পড়ুক, صلى الله على سيدنا ومولانا محمد। এক সমস্যা যেন যাই আমার ফাহে, বুঝরানি? ই সমস্যা গেছে চাইরোবায় বেরিয়া থাকে। صلى الله على سيدنا ومولانا محمد وعلى চাও খেয়ে দিবা না, আর টোটালি চাও খাই না, বুঝছেন? একদম লাস্ট পর্যন্ত। তো আমিও খাইতাম না, আর হুজুররেও খাইতে দিতাম না, ইনশাআল্লাহ। দুরূদ শরীফ পড়ো, صلى الله على سيدنا ومولانا محمد وعلى آله وأصحابه وسلم। কিতা মাতো আসলে হইছে? দরজার তো মাতিস, আরো আগুয়াই গেছিলাম। এই তো ঠিক। দুরূদ শরীফ পড়ো, صلى الله على سيدنا ومولانا محمد وعلى آله وأصحابه وسلم। শুনিয়া দিমাগো আর না, ইতা কিতা মাত মাতইন, আর আইবার কথাও না। আল্লাহর নবীয়ে ফরমাইতরা, জন্নতর নিয়ামত, ما لا عين رأت, বান্দা, চোখ দিয়া জীবনে কুনুদিন দেখছো তো না ইতা নিয়ামত। ولا أذن سمعت, কানেও কুনুদিন শুনছে না। وما خطر, আর بقلب بشر, কুনু ইনসানর দিলর মধ্যে ই সোচও কুনুদিন আইছে না। জন্নতো অলা নিয়ামত থাকবো। এক ফল দিবা, ফল দেওয়ার বাদে কইবো, "أتوا به متشابها।" আরে, ই ফলর, ইতা ফল তো খাইয়া আইছি আমি। ফিরিস্তা অকলে কইবা, "खा के तो देख, খাইয়া দেখ।" দুনিয়ার ফল, আপেল খাইলে আপেলরও মজা, আঙ্গুর খাইলে আঙ্গুররও মজা, কলা খাইলে কলারও মজা। আপেল খাইলে আঙ্গুরর মজা পাওয়া যায় না, আঙ্গুর খাইলে কলার মজা পাওয়া যায় না। দুনিয়ার ফল। কিন্তু জন্নতর ফল, এক ফল খাওয়ার পরে দেখার মধ্যে দুনিয়াবি ফলর লাখা, কিন্তু খাওয়ার বাদে এই এক ফলর ভিতরে আল্লায় 70,000 ফলর মজা রাখিয়া দি দিন। সুবহানাল্লাহ। এখন সওয়াল অইবো, ই দুনিয়াবি ফলর রূপ কিতা লাগিন দিছইন? কেনে জন্নত অইলো আরামর জাগা, শান্তির জাগা, ইখান ডরাইবার জাগা না। ই ফল ইগু যুদি আজনবী ফল থাকে, আসরিতওয়ালা থাকে, জীবনো কুনুদিন দেখছে না, তে বন্দা ডরাই যাইবো, "হে, ইগু খাইন নি না কিতা করইন?" অতা লাগিন আল্লায় কালার দুনিয়াবি ফলর মিলাইয়া দিছইন, আর খাইয়া দেখো মজা 70,000 থাকিন বেশি। সুবহানাল্লাহ। তে আমার ভাই অকল, দুস্ত বুজুর্গ অকল, তে আল্লায় ফরমাইবা, "كلوا واشربوا, খাও পিও, هنيئا, আরাম, মৌজ মস্তি করিয়া, بما أسلفتم في الأيام الخالية।" দুনিয়ার জীবনো বড় কষ্ট করি আইছলায়, বড় মেহনত করি আইছলায়, কাম থইয়া আল্লার সামনে আইয়া ঝুঁকিছলায়, পরেশানির বাওজুদ আল্লার রস্সি যেটা আছে ইটা ছাড়ছো না। এই মেহনতর কারণে আল্লাহ রাব্বুল আলামিনে তুমারে বদলা দিতরা, জান্নাতুল ফিরদৌস তুমারে দিছইন। সুবহানাল্লাহ। أولئك هم الوارثون الذين يرثون الفردوس هم فيها خالدون। কর্ম বালা করি আইছো, নমাজ পড়ি আইছো, বাদ কামো থাকিন বাচি আইছো, হারাম কামো থাকিন বাচি আইছো, জকাত আদায় করছো, বালা কাম করি আইছো, চলো বন্দা যা জন্নত মে, मैं तुझे जन्नत का सरदार बनाता हूँ। সওয়াল অইবো, আল্লাহ, কুন জন্নতর? জন্নতে মাওয়া আছে, জন্নতে খুলদ আছে, জন্নতে রিয়াজ আছে, জন্নতে ফিরদৌস আছে। মওলা, কুন জন্নতর বানাইবা? আল্লায় জবাব দিবা, অউ জন্নতর বানাইমু, যেটা আমি আমার আত দিয়া বানাইছি, যেটার আমি সাফাই ডেইলি দুইবার করাই, যেটার নাম অইলো জান্নাতুল ফিরদৌস। কউক্কা সুবহানাল্লাহ। আল্লার নবীও ফরমাইরা, "إذا سألتم", যে সময় তুমিতাইন সওয়াল করো আল্লার কাছে, "فاسألوا الفردوس", আল্লার কাছে জান্নাতুল ফিরদৌসর খুজিও। জান্নাতুল ফিরদৌস, ইখানোর এক এক গাছ চেরা আল্লায় তান কুদরতি আত দি রুইছইন, কুদরতি আত দিয়া। জান্নাতুল ফিরদৌস। وأما من أوتي كتابه بشماله, এর অপোজিট, যার বাম আতো আল্লায় দিবা নামায়ে আমাল। فيقول يا ليتني كنت، وأما من أوتي كتابه بشماله, যার বাম আতো আল্লায় দিবা, فيقول يا ليتني لم أوت كتابيه, হে কইবো, "হায় রে আফসোস, ইখান যুদি না দেওয়া অইতো, এই রেজিস্টারি ইখান যুদি দেওয়া অইতো না, তে তো আরো ভালো আছলো।" يا ليتها كانت القاضية, যুদি আমার মামলা অউ দুনিয়াত শেষ করি দিতা, তে ভালা আছলো, ইনো উঠানির দরকার কিতা? নানান আননি বিননি হে করবো। অউ সময় আওয়াজ আইবো, "خذوه, इसको पकड़ो, জাহান্নামী তারে ধরো, فغلوه, डाल दो जहन्नम में, ثم الجحيم صلوه, জাহান্নামর নিয়া জ্বালাও তারে।" যে সময় নেওয়া অর, কইবা, "না, তারে ওয়াপস ঘুরাইয়া আনো।" ঘুরাইয়া আনিয়া ইলা ইজ্জতি হিসাবে না, ثم في سلسلة ذرعها سبعون ذراعا فاسلكوه। 70 গজ লম্বা আগুনির লঙ্গর দিয়া এই জাহান্নামীরে বান্ধা অইবো, আর বান্ধি বান্ধি তারে জাহান্নামর মধ্যে লইয়া দেওয়া অইবো। নাউজুবিল্লাহ। কয়েক জীবন যাইবো, গুজরিবো। আর আখেরাতর একদিন 50 ألف سنة, আল্লায় কোরআনো কইতরা 50,000 বছর দুনিয়ার, আখেরাতর একদিন। তে আখেরাত হিসাবে দুনিয়াত আমরা 1 সেকেন্ডও রইয়ার না, 1 মিনিটও রইয়ার না। এর বাদেও প্ল্যান, এর বাদেও আশা, এর বাদেও উম্মিদ, এর বাদেও সোচ, ই দুনিয়ার থাকি আর যাইতাম না বুঝা যায়। হযরত উমর ইবনু আব্দুল আজিজ রহমতুল্লাহ আলাইহি, তানর গুলাম খাদিম রাজা বিন হায়ওয়া ডাকাইয়া আনছে। কইলা, "রাজা, আমি মরার পরে যে জমিনর টুকরা আমি লইছি, আমারে অনো দফন করিলাইও। আর এই জমিনর আসল যে মালিক, তারে ডাকাইয়া আনো।" ডাকাইয়া আনা অয়। তারে কইন, "ভাই, আমি জমিন তো তুমার কাছ থাকি লইলাইয়ার, 15 মাস বাদে, 14-15 মাস বাদে ই জমিন ইখান আবার তুমি নিওগি, হাল চালাইয়া, হাল জুতিয়া, কিতা করিও, ই জমিনো আবার খেত লাগাই দিও। किसको पता है यहाँ कौन मरा और कौन कब्र के अंदर है? কে কার জানের?" উমর বিন আব্দুল আজিজর জীবন আছলো। যে সীমার ভিতরে রাজত্ব করছো, প্রায় 15 থাকিন বেশ দেশ বানানি অইছে, অত বড় সীমাত বাদশাহী করছো। আরব, ইয়েমেন, বহরাইন, তুর্কি, দাম্মাম, Libya, Saudi, Dubai, শাম, ইতা সব এলাকাত কার হুকুমত আছলো? উমর বিন আব্দুল আজিজ রহমতুল্লাহ আলাইহি। অত বড় সীমাত বাদশাহী করনেওয়ালা, ঈদর নামাজ পড়াইতে বিবিরে কইলা, "আমারে শিব শিব চপ্পল দেও।" ফিন্দিয়া তো যাইতা, খড়মালা স্যান্ডেল আছলো, আরবিতে শিব শিব কওয়া অয়। বিবিয়ে তো দেইন না, একবার দুইবার, তিন নম্বর বার ভিতরে হামাইন, হামাইয়া দেখইন তান পরিবারে দুইও চোখ বাবাইয়া কান্দিতরা। কইলা, "কান্দো কেনে? কারণ কিতা কান্দার?" অউ সময় কইলা, "উমর বিন আব্দুল আজিজ, আমার স্বামী, তুমি অত বড় সীমাত বাদশাহী করো, আর ঈদর দিন আইজ ঈদর মুসাল্লাত যাইতায়, স্যান্ডেল ফিন্দিয়া যাইতা, আপনার স্যান্ডেল এখানো নাই, যেখান আছে ওখানো টুটি গেছে, ভাঙ্গি গেছে।" কি জীবন আছলো তারার? তান পরিবার, নাম আছলো ফাতিমা। দুনিয়ায় ইলা ধনী পরিবারর ফুড়ি দেখছে না। পাঁচজন, ফাতিমার পাঁচজন খানদানর বাদশা আছলা। দাদা, বাপ, চাচা, ভাই, সব বাদশা আছলা। হাকাম, মারওয়ান, সব তানর খানদানর। অউ খানদান থাকিন বিয়া করছলা হযরত উমর বিন আব্দুল আজিজ। খিলাফত পাইবার আগে তানর জীবন আছলো। তান গুলামরে 60,000 দিনার দিছইন। এখন 1 দিনারর দাম 19 টেকা ইয়া 20 টেকা, আপ ডাউন অইতে থাকে শেয়ার মার্কেটো। তে 60,000 দিনারর দাম কত? দিয়া কইছইন, "যাও ইয়েমেন দেশো, হন থাকিন আমার লাগি এখান চাদর তুমি আনিও।" চাদর আনছো। 2 দিনার ইয়া 3 দিনার বাকি রইছে, সব টেকা লাগাই দিছইন। কত লাখ টেকার চাদর। আবো পর্যন্ত তাইন বাদশা বনছইন না। ইখান দেখার বাদে কইলা, "ইখান কিতা আনছো? আরো থুড়া সফট, নরম কাপড়র যুদিন এখান আনতায়, তে তো ভালা অইলো। ইয়ানি ইখানেও তান আর সুদ্ধা মিটের না। অলা জীবন তাইন আওয়ারা কাটাইছইন। যে সময় তাইন আমির বনি গেলা, মুসলমানর দায়িত্ব তানর জিম্মায় আইগেলো, অউ সময় 6 দিনার, 6 দিনার, 19 টেকা করিয়া 6 19-এ কত অয়? কইন না হিসাব করিয়া। 100 কত টেকা অয় অলা? 114 টেকা দিছইন। কইছইন, "আমার লাগি এখান চাদর আনিলাইও।" হেইন 3 দিনার দিয়া প্রায় 53-54 টেকা দি এখান চাদর আনছইন। আনার বাদে ইখান আতো লইয়া অলা কান্দিতরা, কান্দিয়া কইলা, "অত দামি ইখান আনার দরকার কিতা? অত দামি ইখান আনার দরকার কিতা? এর থাকিন কম দামি আনলে তো অই যায়।" জীবন আছলো তা চেঞ্জ করিলিছইন। কিলা গুনাগার অকলে গুনা করি করি জীবনরে অলা বদলা বদলিছইন। আর আমরা না ভালা করি গুনাও করিয়ার, না ভালা করি এবাদতও করিয়ার। আমল ছাড়া জন্নতো যাওয়া বড় মুশকিল। আমরা যে হারে বুঝিয়ার, ইটাও তো সুদা না। রাইত ঘুমানেওয়ালা আর মুসল্লার মধ্যে বইয়া আল্লার দরবারো কান্দনেওয়ালা কুনুদিন বরাবর অইতা না। জুয়ার আড্ডার মধ্যে রাইত কাটানেওয়ালা, ইয়া দোকান ফাটর মধ্যে রাইত কাটানেওয়ালা, আর আল্লার ঘর মসজিদো জিকির ফিকির নমাজ পড়নেওয়ালা জীবনে কুনুদিন বরাবর অইতা না। তদ্রূপ জন্নতি আর জাহান্নমি অত সুজা অইতা না। জন্নতিরে যেগুরে বানাইবা আল্লায়, কিছু কর্মর কারণে দিবা। বেআমলরে আল্লায় জন্নতো দিলাইলে, তে হজরত হুসাইনর রক্তর কুনু মানে আছে? বেআমলরে আর বেঈমান মুনাফিকরেও জন্নত যুদিন আল্লায় দিলাইন, তে আল্লার নবীর আর নবীর খানদানর 72 জন কারবালার ময়দানো শহীদ অওয়ার কুনু মানে রইলো? যুদিন অলাউ জন্নত পাওয়া যাইতো, বদরর ময়দানো, উহুদর ময়দানো, আহজাবো, খন্দকো, হুনাইনো, শ শ সাহাবা অকল শহীদ অনেওয়ালার কুনু মানা আছে? বেকর্মী অকলে আর গুনেগার অকলেও যুদিন জন্নতো অলাউ যাইনগি, তে হজরত আল্লার নবীর চাচা হামজা আর হজরত আব্বাস, খাস করি হজরত হামজা রাদিয়াল্লাহু আনহুর শহীদ অওয়া, তানর কলিঞ্জারে এক ইহুদি বেটিয়ে চাবাইয়া খাওয়া, এগুর কুনু মানে রইলো? না, যেলা সুজা মনো করিয়ার ইলা জন্নত না। মেহনত করা লাগবো, আমল করা লাগবো। وفي ذلك فليتنافس المتنافسون। আল্লার নবীও ফরমাইতরা, সাত গুরু মানষরে আমি জন্নত দিমু, সাত গুরু মানষরে আমি আরশ দিমু। আর আরশ, এর উপরে আরশ, আরবিতে আরশ কইন, আর নিজর ভাষায় ইখানর মানা অইলো তক্তা। এই তক্তার উপরে যেমন লাখান আপনাইন্তে তক্তা লাগাইছো, এই তক্তার দুই তিনখান চেয়ার, চেয়ারে ছোটো আর তক্তা অইলো বড়। তে আল্লায় কোরআনো ফরমাইতরা, আমার যেখান চেয়ার আছে, وسع كرسيه السماوات والأرض, আমার কুরসি চেয়ার ইখান আসমান আর জমিন থাকিন বড়। যুদিন আল্লার চেয়ার আসমান আর জমিন থাকিন বড় অয়, তে আল্লার তক্তা যেখান ইখান কত বড় অইবো, ইখানর আর হিসাব দিছইন না। আল্লার আরশ যেখান অইবো, ইখান জান্নাতুল ফিরদৌসর ছাত অইবো। কউক্কা জুরে সুবহানাল্লাহ। অউ যেমন লাখান জান্নাতুল ফিরদৌস, আর ছাত আল্লার আরশ, আর অখানর উপরে আল্লা বুয়াত, অখানর উপরে আল্লা বুয়াত। কিয়ামতর দিন আটজন ফিরিস্তায় আল্লার আরশ অলা ধরিয়া বইবা। সুবহানাল্লাহ। আটজন ফিরিস্তায়। এই আরশর তলে, শব্দ বদলিয়া কই, জন্নতর ভিতরে, হিসাবর আগে জন্নতর ভিতরে আল্লায় সাত গুরু মানষরে জাগা দিবা। কউক্কা সুবহানাল্লাহ। সুবহানাল্লাহ। হিসাব চলের, তারা আরাম কররা জন্নতো। কেনে আরশ জন্নতর ছাত, আর আরশর তলে, ইয়ানি জন্নতর তলে সাত গুরু মানুষ। এক গুরু অইলা ইমামুন আদিলুন, মুনসিফ, ইনসাফ করনেওয়ালা জিম্মেদার, ইনসাফ করনেওয়ালা বাদশাহ, ইনসাফ করনেওয়ালা প্রেসিডেন্ট, ইনসাফ করনেওয়ালা নেতা, ইনসাফ করনেওয়ালা মুরব্বি, ইনসাফ করনেওয়ালা বাপ। হর জিম্মেদার এই টুকরার ভিতরে আইও। ইনসাফ করলে আল্লায় আরশর ছায়া দিবা, বেইনসাফি করলে, নাইনসাফি করলে জাহান্নামর গাড়া। ই জিনিস নাই আইজ। মুসলমানরে বদনাম করা অর। এই ইসলাম দেহশতগর্দর নাম। ইসলামে টেররিস্টি হিকায়। আরে, আমরার নামর মধ্যেও শান্তি। ইসলাম সিলমুন তাকিন, মানে অইলো শান্তি। ইমান আমন তাকিন, মানে অইলো শান্তি, সালামতি। যেগুরে দুনিয়াত ইনসাফ করি গেছলা, আইজকুর দিন পর্যন্ত জমানার খাতার মধ্যে তারার নাম সোনার কলম দিয়া সোনার কালি দি লেখা আছে। আর যেগুরে নাইনসাফি করিয়া গেছলা, কেউরর জাগাত লেফটিন বানানি অইছে, কেউররে আল্লায় মশা দিয়া মারছইন, কেউররে আল্লায় নীল দরিয়ার মধ্যে ডুবাইয়া মারছইন। কাহানি আছে। যেগুরে নাইনসাফি করছলা, জিবরাইলে আতো উঠাইয়া, "وجعلنا عاليها وسافلها وأمطرنا عليهم حجارة من سجيل"। 7 দিন 8 রাইত মুসলসল তুফান, তারার কাম, তারার নাম সব আল্লায় শেষ করি দিছইন, জুলম আর জবরদস্তি করার কারণে। অলা শক্তিশালী আছলা, ينحتون الجبال بيوتا, কত লাখ টেকা খরচ করিয়া ঘর বানাইছে। হি যুগর মানষে ঘর বানানিত গিয়া অইন্য কুনু খরচ লাগতো না, যেমন লাখান অনো ঘর বানাইতা, আত দিয়া খামচাইতা ফাত্তরো, খামচাইয়া ঘর বানাইলিতা। আল্লায় আতর আঙ্গুলিতা অলা ডাট মজবুত দিছলা। এর বাদেও তারার নাম ও নিশান আল্লায় মিটাই দিছে, জুলম করার কারণে, নাইনসাফি করার কারণে। আল্লার নবীয়ে ইনসাফর তালিম দিছইন, আল্লার নবীয়ে মহব্বতর তালিম, পয়গাম দিয়া গেছইন। যে নবীরে তারা বড় গালি গুলুজ করইন, জরুরি হর মুসলমানর লাগি, জরুরি হর নওজওয়ানর লাগি আল্লার নবীর চরিত্র, আল্লার নবীর আখলাক, আপনার নবীর তৌর তরিকা হে তার জীবনো আনো। ফরজ অইগেছে ই যুগো, আমার মুসলমান ভাই, যেগুরায় আল্লার নবীরে বাদ কইতরা, যেগুরায় আল্লার নবীর উফরে উংলি উঠাইতরা, এই নওজওয়ান অকলে যুদি নবীরে হিরো মানিয়া নবীর সুন্নত আনিলাইন, তে দুনিয়ার মানষরে উলামা অকলেও যেলা কইতরা, নওজওয়ান অকলেও কইবা, আমরার হিরো, আমরার উসওয়া, আমরার আইডিয়াল, আমরার নমুনা, ও ইহুদ ও নাসারা তুমরা না, আমরার আইডিয়াল আর নমুনা অইলা মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। অউ নবীয়ে তালিম দিয়া যাইতরা যে ইমামুন আদিল, আদিল বাদশা, আদিল জিম্মেদার, কিয়ামতর দিন আরশর ছায়াত। সুলতান মাহমুদ গজনবী, এক বুড়া বেটি আইয়া কইলো, "বাদশা সালামত, আমার স্বামী নাই, আমার বাড়িত আপনার ভাতিজায় গিয়া বড় অত্যাচারী করে, জুলুম করে। আমার এক জওয়ান বেটি, এই জওয়ান বেটির ইজ্জত লইয়া তামাশা করের। আপনে শুনছি বড় মুনসিফ, ইনসাফ করনেওয়ালা বাদশা, আপনে আমার ইনসাফ করুন। আমি মুকদ্দমা আপনার দরবারো দিলাম।" সুলতান মাহমুদ গজনবীয়ে কইলা, "আল্লার বন্দি, আইন্দা যে সময় আমার ভাতিজা তুমার বাড়িত যাইবো আর জবরদস্তি করবো, আপনে আমারে ইনফরমেশন দিলাইবা।" অউ হিসাবে বেটি গেলো। যে সময় ই ভাতিজা আবার গিয়া জবরদস্তি করের, বুড়া বেটি আইয়া কান্দি কান্দি কইলো, বুড়া বেটিরে সুলতান মাহমুদ গজনবীয়ে কইলা, "তুমি আগে যাও, আমি খরে অইয়া আইয়ার।" কইছইন, "গিয়াও তুমি দরওয়াজাত হামানির পরেউ বাত্তি বন্ধ করি লাইও, লেমরে লিবাই লাইও, চেরাগ বুঝাই দিও।" বুড়া বেটিয়ে মাহমুদ গজনবী বাদশার কথা মোতাবিক চেরাগ বুঝাই দে। মাহমুদ গজনবী খুলা তলোয়ার লইয়া যাইন, আন্দাইর ঘরো হামাইন। হামাইয়া মোটামুটি তাইন এক মাফ লইন, মাফ লইয়া তান ইয়াকিন অই যায়, ই সাইডে কুনু নওজওয়ান খাড়া। আরো আল্লার নাম লইয়া যে সময় তলোয়ার চালাইন, এই বন্দারে হিন্দুস্তানর জমিন থাকিন খানো মাটিস্তানর জমিনো পৌঁছাই দে। লাইট যে সময় চালানি অয়, কইন, "লাইট চালাও।" লাইট চালানির বাদে যে জওয়ানরে তাইন মারছইন, জওয়ানর চেহারা দেখলা, দেখার বাদে কইলা, "আলহামদুলিল্লাহ", আল্লার শুকরিয়া আদায় করছইন। বুড়া বেটিরে কইলা, "ফানি যুদিন থুড়া থাকে, আমারে ফানি দেও, থুড়া পান করি আমি যাইগি।" বুড়া বেটিয়ে ফানি দিলো, ফানি খাইয়া চল দিয়ে, যাওয়াত লাগি গেলা। অউ বুড়া বেটিয়ে কইলো, "আমার তো কুছু বুঝো আইলো না, আপনে আইলা, আমারে কইলা লাইট বুঝাইবার লাগি, আপনে হামলা করছইন, হামলা করি এই নওজওয়ান আপনার ভাতিজারে আপনে মারি লইলা, আবার আপনে আলহামদুলিল্লাহ কইতরা, আফসোস করতা আপনে, ফানি খাইলা, ফানি খাইয়া যাইতরা গিয়া, ব্যাপার কিতা? থুড়া কও খুলিয়া।" সুলতান মাহমুদ গজনবীয়ে কইতরা, "আল্লাহর বন্দি, جو راز ہے وہ راز رہنے دے، کھول مت۔ যেটা লুকাইল আছে লুকাইলউ থাকউক, বার করিও না।" বেটিয়ে কর, "না, আমারে কিছু কইয়া দেওয়া লাগবো।" অউ জবরদস্তি করার বাদে সুলতান মাহমুদ গজনবীয়ে কইলা, "বুড়ি বেটি, যে সময় তুমি আমার কাছে আইলায়, আইয়া কইছো আমার ভাতিজায় অলা অলা জুলম সিতম করের, অউ দিন থাকিন আমি আমার উপরে হারাম করি লইছি খাওয়া আর পিয়া। খানিরে হারাম করি লইছি, ফানির উপরে আমি গুজারা করিয়ার, যতবিল পর্যন্ত আমার ভাতিজার বদলা আমি লইছি না।" ইনসাফ কিলা আসলো? যে সময় তুমি আইয়া কইছো, "আমার ভাতিজা ঘরো আই গেছে, জুলম জবরদস্তি করবার লাগি, তুমার ফুড়ির ইজ্জতো হাত ডালবার লাগি," আমি কইছি লাইট বন্ধ করবার লাগি, তাকি আমার সামনে আমার ভাইর মোহাব্বত আউক না, আমার ভাইর চেহারা আউক না। আমার ভাইর যুদিন চেহারা সামনে আইয়, তে আমি আমার ভাতিজার উপরে ইনসাফ করার থাকিন দূরে রই যাইমু। অতা লাগিন আমি লাইট বন্ধ করাইছি। আচ্ছা, তে আলহামদুলিল্লাহ কিতা লাগিন কইলা? আমি বড় পরেশান আছলাম হউ দিন থাকিন। আল্লাহর কাছে কান্দিছি, "মৌলা।" সুলতান মাহমুদ গজনবী সারা জীবন এবাদতো কাটাইলো, তার ব্লাড অত নাপাক অইগেলো, তার খানদানর রক্ত অত বাদ অইগেলো। অউ তড়পো আমি আছলাম, আল্লাহর কাছে কান্দিলাম। যে সময় আমি চেহারা দেখলাম, দেখিয়া দেখলাম আমার ভাতিজা নাইগু, আমার ভাতিজার নাম দিয়া মিসগাইড করিয়া হে কিতা করছে, বাদ কাম করের। অউ আমি আল্লাহর শুকর আদায় করছি, "মৌলা, আমার রক্ত আবো নাপাক অইছে না, আমার রক্ত পবিত্র আবো আছে।" কউক্কা সুবহানাল্লাহ। ফানি খাইয়া যাইনগি কেনে? মুরব্বি বেটি, অত কিছু তোর লাগি করছি, তে থুড়া ফানি খাইবারও হক বনে না নি আমার তুমার বাড়ি? অতা লাগিন থুড়া ফানি খাইয়া আমি গেলাম। ইনসাফ আসলো ইসলামো। আর অউ ইসলামরে বেবুঝ ভাইয়াইন্তে বেইজ্জত আর বেহুরমত কররা। করউক্কা তারা, কত করবা করউক্কা, কিন্তু ইনশাআল্লাহ একদিন ইসলামর জয়ী তো অইবো। সারা জাহানর মধ্যে ইসলাম বরপা অইবো। ইসলাম লিবিবার লাগি আইছে না, বুঝিবার লাগি আইছে না, ইসলাম শেষ অইবার লাগি আইছে না। والله متم نوره ولو كره الكافرون। ইগুইন্তে যুদি নাপছন্দ করইন, করউক্কা, তারার নাপছন্দ করা সব থাকিন বড় দলিল অইলো ইসলাম হক আর সচ মজহব। কউক্কা সুবহানাল্লাহ। 2 নম্বর, যেগুরে আল্লায় আরশর ছায়া দিবা, شاب نشأ في عبادة الله, অউ জওয়ান, যে জওয়ানে তার জওয়ানি আল্লাহর রাস্তাত কাটাইছে। আর 1 নম্বর ইমাম আদিল, মুনসিফ বাদশাহ। আমি আমার বাড়ির জিম্মেদার, আমার তিন ছেলে, ই তিন ছেলের লগে আমি সুলুক কিলা করিয়ার। চাইরোবা একটা শিকায়ত, হুজুর ফুয়াইন ইতা নষ্ট অই যাইতরা। ই নষ্ট অওয়ার কারণ কিতা? এই আওলাদর লগে ব্যবহার তুমি কিলা করছো? তুমি তো জিম্মেদার, তুমার আতো তারার লাগাম, তারার লালন পালন তুমি কিলা করলায়? যুদিন তারার লালন পালনর তরিকা যুদিন গলত থাকে, ই আওলাদ কুনুদিন ভালা অইতো না। আমি উদাহরণ দেই আকসর বেশতর, রুটি বানাইবার তাওয়া, ই তাওয়াত যুদিন রুটি এখান রাখা অয়, আগুইন তলেদি কম দেওয়া অয়, আর যুদিন একবারে কেয়ারফুল থাকিয়া রুটি বানানেওয়ালায় যুদিন লেফট রাইট করিয়া যুদিন রুটিখান বানাইলেন যুদিন, আর রুটিখান সুন্দরে বনি যায়, তে ই জমানার নরেন্দ্র মোদির পেটো লাগলে তারে দিলে হেউ খাইবো, খাইবো নি না? না, খাইবো হে, বালা রুটি। আর যুদিন তাওয়াত রুটিখান থইয়া ফাড়ো থাকিন আপনার সাদ্দার টেমা বার করাত লাগছইন, আর বার করিয়া আতো চুন লাগাইছইন, থুড়া সাদ্দা দিছইন, আর বাউ আতর অগু দিয়া ঘষাইতরা, বুঝরায় নি? ঘষাইয়া যে আত আপনে ধইন না লেফটিন থাকিন যাওয়ার বারে কুনুদিন, কিছু ফাঁকে ফাঁকে লাগাইল আছে, আর অগুদি ঘষাইতরা, কালারও গোল্ডেন খুব বালা অইছে, আপনে আবার খাইতরা। আর ইবার রুটি জ্বলি গেছে। কেনে রুটি আপনে উলটফের করছইন না, এই রুটিখান জ্বলি গেছে। এখন জগদীশপুর আর হরিনগরর এলাকাত যেতা রাইত ঘুরইন যে ফারা দেইন কুকুর যেগুন, তারারে যুদি নু রুটি অখান দেওয়া অয়, কইন চাইন নি রুটি খাইবো নি হে? হুঙ্গিয়া যাইবোগি। বস তদ্রুপ অলা, মা বাফর তরবিয়ত অইলো বাইচ্চার তাওয়া। ই তাওয়াত যুদিন বাইচ্চা বিগড়ি যায়, ইনো যুদিন বাইচ্চা নষ্ট অই যায়, দুনিয়ার কুনু স্কুল আর কুনু মাদ্রাসা, দুনিয়ার কুনু টিচার আর কুনু ইঞ্জিনিয়ারে ই বাইচ্চারে ঠিক করতে পারতা না। যেটা আল্লার নবীয়ে ফরমাইয়া যাইতরা, "আশ-শাকিয়্যু মান শাকিয়া ফি বাতনি উম্মি।" বদবখত যেগু অইবার, এগু 10 বছর আর 15 বছর বাদে অয় না, সমাজে এগুরে বদবখত বানায় না, এগুরে মাহলে বদবখত বানায় না, যেটার নারা আপনাইন্তে খুব বেশি দেইন, যে সমাজর কারণে ফুয়াইগু বিগড়ি যার, অতা লাগিন টাউনো যাইয়ার, হনো পড়াইতাম। একবারে ভুল ধারণা, সমাজে কুছু করে না। আপনার ছেলে নাপাক অইছে, আপনার ছেলে বাদর, আপনার ছেলে গন্দেগির মধ্যে যার, কেনে আপনার ছেলে গন্দা অইয়া পয়দা অইছে। আপনার ছেলে হারাম লুকমা থাকিন জনম লইছে, যার কারণে ইগু হারাম মার পেটর ভিতরে আছলো, ইগু এখন হালাল কুনুদিন অইতো না। জমানাত যুদিন আপনাইন্তে আল্লার কাছ থাকিন খুজিয়া, জমানার পীর, পীরানে পীর, আল্লামা আব্দুল কাদির জিলানী রহমতুল্লাহ আলাই, মুঈনুদ্দিন চিশতি, বদরপুরি হুজুর, আহমদ আলী হুজুর, আর আমরার রাঙ্গাউটি হুজুর, সবরে আনিয়া যুদিন সবর ফু একলগে লইন, হুজুর ফু দিয়া দেইন, আমার বাইচ্চাটা বালা অইতো। আল্লার কসম, হদিসরে সামনে রাখিয়া কইয়ার, ইগু চুর আর ডাকাইত ছাড়া কুছু অইতো না, ইগু আর কুনুদিন বালা অইতো না। ইগু হনো বাদ বনি আইছে, হনো বাদ বনি আইছে, ইগু মার পেটো। তুমি হারাম কামাইছো, তুমি সুদর টেকা আনিয়া খাওয়াইছো, তুমি রিশওয়তর টেকা আনি খাওয়াইছো। হালাল বনবার আর বালা বনবার কুনু লাইনও নাই ইগু। তুমার জনাজা আগে ডাকবো, হে রাখাত বান্দিয়া অলা চাইবো চাইরোবায়। দেখছি রে, ইদর নমাজো তো আত উঠাইন, জনাজাত আত উঠাইন নি না, না। বাফর জনাজা সামনে। 20 বছর অইগেছে আব্বার, ইনো আরেকজনর দফন করা অইছে, একজন বাদে আরেকজন, কিন্তু কুনুদিন তৌফিক অইছে না গিয়া কবরিস্তানো জিয়ারত করতো। কেনে? আশ-শাকিয়্যু মান শাকিয়া ফি বাতনি উম্মি, মার পেটো ইগুরে হারাম বানানি অইছে। তে আমার ভাই অকল, দুস্ত বুজুর্গ অকল, আমি জিম্মেদার আমার আওলাদরে আমি কিতা খাওয়াইয়ার, আমি জিম্মেদার আমার আওলাদর লগে আমি ব্যবহার কিলা করিয়ার। বাড়িত ঝগড়া অয় ভাইয়াইন্তর, ভাইয়াইন্তে ভাইয়াইন্তর মাঝে দরবার চলের, বাফ থাকা সত্ত্বেও। কেনে? বাফর ফেঙ্গা বাইয়া পড়ি যায় কার উপরে? যেগুর চাকরি আছে, যেগুর চাকরি থাকে, ইগুর প্রতি বাফর ফেঙ্গা একবারে বাইয়া পড়ি যায়। আর যেগুইন্তর চাকরি নাই, এগুইন্তর লগে বাফর সুলুক আর ব্যবহার, এই বাফর দুরুখামির কারণে আওলাদর দরমিয়ান ফাটক আইয়, দরবার আইয়। দরবার আওয়ার কারণে লাঠি সোটাও বারয়। আর এই অতখান যে আমরা পৌঁছিছি, একমাত্র এই বাফ গার্জেন্টর নাইনসাফির কারণে, নাইনসাফির কারণে। তিন চাইর ফুড়ি, দেখো সমাজো খুব বেশি চলে। এক ফুড়ির বিয়া অইগেছে মোটামুটি মোল্লা বেটা এগুর লগে, আরেক ফুড়ির বিয়া দোকানদার বেটা এগুর লগে, আম ভাইয়াইন আপনাইন্তরেও শামিল করিলিছি। আর আরেক ফুড়ির বিয়া, অউ নতুন টেটর চাকরি পাইছে, ইয়া অউ প্রমোশন অইছে তানর। আচ্ছা, এখন বাফর ফোন ডেইলি দুইবার হি ফুড়ির কাছে, "মাইদো বালা আছো নি?" "ও আলহামদুলিল্লাহ।" মাইয়েও কইলা, "জি আব্বাজান আমি বালা।" আর হি ফুড়ি এক সপ্তাহ থাকিন বাড়ছার। এই ফেরাউন বাফে, এই মনহুস বাফে, এই দজ্জাল বাফে, ই ফুড়িন্তর কাছে ফোন মারে না। ফুড়িন্তে দুদিন ফোন মারিয়া কান্দইন, "আব্বা, একটা দিন ফোনও করো না, আর আপনে আও না।" "মাই গো, সময় পাই না গো, সময় পাইলে আইমু।" এই মনহুস, হিগুর কাছে টেকা আছে, হিনো সময় আছে না। আহ লইস না, ফুড়িন্তর আহ লইলে জন্নতর দরওয়াজাত বড় বড় তালা লাগবো, আর জাহান্নমর ইগুন ওপেন অইযাইবো, ওপেন অইযাইবো। ইমামুন আদিলুন, জিম্মেদার বানানি অইছে, সবর লগে ইনসাফ বরাবর করো। এক ফুয়ার লাগি ফেঙ্গা ফালা বাওয়াইয়া তারে বাইক লইয়া দিবা না, দুই ফুয়ার মনো চুট আইতে লাগে, আইতে পারে। মশওয়ারা করো, "বেটারে, ই ফুয়া স্কুলো যাইতো, তার কুনু ব্যবস্থা নাই, তুমরা যুদিন ইজাজত দেও, তে এখান বাইক লইয়া দিলাই।" তারা যুদিন কইন, "আব্বা, বিলকুল আমরা খুশ, দেউক্কা," তে আপনার লাগি জায়েজ আছে। এক সাহাবী নুমান বিন বশির আইছইন আল্লার রসুলর খিদমতো। আইয়া কইলা, "ইয়া রাসূলুল্লাহ, আমার আব্বায় গিফটে থুড়া জমিন আমারে দিছইন।" শুনরা নি ভাই? বুঝো আর তো? গিফটে থুড়া জমিন আমারে দিছইন। মাইয়ে দেইন না, না করইন তাইন। কইন, "কিতা কইন?" কইন, "হাত্তা ইয়াশহাদা রাসূলুল্লাহ।" আল্লার কসম খাইয়া কইন, "ওয়াল্লাহ, আল্লার কসম, আমি জমিন দিতাম না তোরে।" বাফে দেখউক্কা, ইহা তক কি আল্লার রসুলে যুদিন সাক্ষী দেইন যে তুমারে দেওয়া লাগে, তে দিমু। আমার কথা কইছইন নি মায়? আচ্ছা, মুকদ্দমা লাগে। বাফ, মুকদ্দমা লাগছে কার কার? বাফ, ফুয়া, মা, তিনোজন। নোমান বিন বশিরর বাফরে জিগানি অইলো, "আপনে জমিন দিছলা নি থুড়া গিফটে?" "জি ইয়া রাসূলুল্লাহ, আমি দিছি।" মারে কওয়া অইলো, "বাফে দিলা তে আপনে রুকইন কেনে?" "ইয়া রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, আমার যে এক ফুয়া নোমান বিন বশির, অলা আমার আরেক ফুড়িও আছে, যেনর নাম অইলো বাকিয়া, আর আমার স্বামীয়ে খালি এনরে দিতরা।" ইখান শুনতেউ আল্লার নবীয়ে, "ওয়াল্লাহ ইন্নী লা আশহাদু আলাল জুর।" আল্লার কসম খাই পুরা গরম অইগেছইন নবীজি। কেনে গলত জিনিস অওয়ার বাদেও নবীর চেহারা ওয়াহমাররা ওয়াজ, চেহারা লাল অইযায়। কাআন্না ফি ওয়াজহি উসিরার রুম্মান। বুঝা যায় আল্লার নবীর চেহারাত কিগে ডালিমর রস অলা ঘষাইয়া দিলাইছে, পলিশ মারি দিছে। অলা রাগ করতা নবীজি। ওয়ালা ইয়াগদিবু লি নাফসি, পার্সোনাল ম্যাটারো, নিজর কামর লাগি রাগ না, কেউ মারিয়া গেলেওগি। এক এহুদিয়ে বড়া মজলিসো নবীর কলার আইয়া ধরিয়া, "হে, খরচ যেগুন নিছো অগুন দে।" আবার ডেট আবু আইছে না, 2-3 দিন বাকি, এর বাদেও আল্লার নবী গুসা করছইন না। কিন্তু ফাইদা তুউদ্দিয়াল হক, নবীর সামনে হকর কেউ অপমানি করে, লাম ইয়াকুম লিগাদাবিহি শাই, আল্লার নবীর সামনে কেউ খাড়া অইতে পারতা না, অলা নারাজ অইতা। তে আল্লার নবীয়ে যে সময় শুনছইন মার বয়ানি থাকিন, ফুয়া একজন আছইন, আল্লার নবীয়ে কইরা, "ওয়াল্লাহ ইন্নী লা আশহাদু আলাল জুর, আল্লার কসম খাইয়া কইয়ার, আমি মিথ্যা ইয়া জুলুমর উপরে কুনু দিন সাক্ষী দিতাম না।" তুমার ফুয়ারে দিতরায়, ফুড়িয়ে কিলা ভুল করলা? কিছু ফুয়াইনও দেখা যায়, বুঝরা নি? এগুন ইবলিস, এগুন শিয়ান না, ইবলিসি জমানার। বাফ বেমার অওয়ার পরে, মা বেমার অওয়ার পরে, সারা জীবন ছোট ফুয়ায় খাওয়াইছে, সারা জীবন সুজা দেখি ওগে খাওয়াইছে। আর মা যে সময় বিমার অইগেছইন বাফ, ই সময় দেখো হে টানি টুনি ঘরর ভিতরে নিছে গি তার অনো। সকাল বিকাল ফাও দাবার, সকাল বিকাল ফাও দাবার, আর আখতা কলম ওগু থামাইয়া দিলা, একটা সিগনেচার করি দিলাইন না। অত মারাই দে, এর বাদে অত মুকদ্দমা লাগায়। সরকারি হিসাবে তো সিগনেচার অওয়ার বাদে তো জায়েজ, শরীয়ত হিসাবে জায়েজ না। হে শরীয়ত বুঝলে ইতা করলো নি অনো, অত জমিন ভাইয়াইন্তর হড়প করি লাইছে। ইয়া অলা ভাইয়াইনও পাইবা। আল্লার রসুলে ফরমাইতরা যে আদিল যে জিম্মেদার অইবো বাদশা, তারে আল্লায় আরশর ছায়া দিবা। 1 নম্বরো রাখছইন কেনে? কেনে ই ধরনর গুনা খুব বেশি অইবো। বাফ মারা গেছইন, ভাই দুইজন, ইয়া তিনজন মানিলাইন, বইন পাঁচজন। বাফর 50 বিঘা মাটি, ইয়া 40 বিঘা মাটি। এখন জিম্মাদার কে সবর? বড় ভাই। ফরজ বইনাইন্তর হক বার করিয়া দিতো। যে বাড়ি আছে, এই বাড়িত বইনর হক আছে। যে হান্ডি থইয়া গেছইন আব্বায় আম্মায়, এই হান্ডিত বইনর হক আছে। যে চামুচ থইয়া গেছইন, অউটাত হক আছে। বাফর টেকা দিয়া যুদিন গ্যাসর লাইট যুদিন লওয়া অয়, অউটাত হক আছে। 5 বছর, 6 বছর অইয়া আরছে, 8 বছর, 10 বছর অইয়া আরছে, আবো হিসাব নাই। উগার বরের আনিয়া বছরো খাটাত নিয়া দের, 60 মন ধান, 50 মন ধান, 200 মন ধান, 100 মন, 150 মন। বইনাইন্তে শরমে কইন না। কওয়ার বাদেও ভাইর গুসা সাত আসমানর উপরে উঠি যাইবো। আর মা বাপ থাকতে হউর হড়ি লইয়া যে ইজ্জত পাইতাম, ই রাস্তা তো বন্ধ অই যাইবো। অউ ইজ্জতর ডরে বইনে মুখ খুলে না, দিল ফাটে। স্বামীয়ে বারবার কয়, "ফুয়াইন ইতা বড় অই গেছইন, অতা ধান-উন কিছু আনিয়া যুদিন বেচিয়া অতারে পড়াইলাম মনে অইতো।" উন্দালো আপনার বইনে গিয়া দরু আটায় আর কান্দে, কিন্তু ভাইরে কয় না। ই ভাইয়ে তো বুঝতায় না নি। অউ যেগুন খাইতরায় তুমি বাফ মরা যাওয়ার পরে, আপনার ভাই আর বইনর পারমিশন ছাড়া হারাম খাইতরায়, হারাম, হারাম খাইতরায়, হারাম। আল্লার কসম, ই গাঁওত যুদিন ইলা থাকইন, মসজিদর ফাস্টর সফো নমাজ পড়ইন যুদিন, আল্লার কসম, অউ কুরআন সামনে, আমারে পাগলে ধরছে না, আমারে কুনু ভূতে ধরছে না যে আমি আউরি কসম খাইতাম। আল্লার কসম খাইয়া কইয়ার, ইগুর নমাজ আল্লায় কবুল করতা না। নমাজ আল্লায় কবুল করতা না, এগুর দোয়া আল্লায় কবুল করতা না, এগুর ইবাদত আল্লায় কবুল করতা না। নবীর জমানাত এক বন্দায় আউ আউ ডাকাইয়া কান্দের, দোয়া করের। সাহাবা অকলে কইলা, "ইয়া রাসূলুল্লাহ, এগুর দোয়া আল্লায় কবুল করইন না কেনে?" কইলা, "কিতা লাগিন কবুল করতা আল্লায়? বই রইছইন নি তার দোয়া কবুল করতা?" কইলা, "ব্যাপার কিতা? মাকালুহু হারাম, এগে হারাম খার, মাশরাবুহু হারাম, এগে হারাম পান করের, ওয়া মালবাসুহু হারাম, যেতা দামি দামি কাপড় ফিন্দের সব হারামর, হারামর সব ফিন্দের। আন্না ইউস্তাজাব, তে এগুর দোয়া আল্লায় কিতা লাগিন করতা?" যুদিন উপার্জনা হারাম অয়, এবাদত কবুল নাই। লিবাস হারাম অইলে ইবাদত কবুল নাই। পান জাতি জিনিস যুদিন হারাম অয়, এবাদত কবুল নাই। এখন বইনর হক, ভাইর হক, তারার ইজাজত ছাড়া আমি খাইয়ার, জমিনরে আমার ক্যাপচারো রাখছি। আমার ভাই, ও জিম্মেদার সাব, তুমার নমাজ আল্লায় কানো কবুল করতা? তুমি 3 লাখ না 30 কোটি খরচ করিয়া আল্লার গিলাফো ধরিয়া যুদিন হনো গিয়া সারা রাইতও কান্দো, মুলতজম পাকড়িয়াও যুদিন কান্দো, আর হাজরে আসওয়াদো বুসা লইয়াও কান্দো, কুছু না, আল্লায় কইবা, "যা ঘুরিয়া যা, তোর কুছু কবুল করতাম না, ইতা সব হারাম লইয়া আইছ।" ইত্তাকিল মাহারিম, হারাম তাকিন বাঁচো। তাকুন আ'বাদান নাস, জমানার সব তাকিন বড় এবাদত গুজার আর সব তাকিন বড় ওলি বনি যাইবা। কউক্কা সুবহানাল্লাহ। সুবহানাল্লাহ। নবীজির ভাষা, ইত্তাকিল মাহারিম, হারাম তাকিন বাঁচো, সব তাকিন বড় তুমি জমানার ওলি বনি যাইবা। আর সমাজর সব তাকিন যত বড় স্ট্যান্ডার্ড, অত বেশি হারামও, অত বেশি হারামও। অউ গুরুরে আমি কই যে, "ভাই, 30 বছর চাকরির মধ্যে হারাম খাইছো, আর হারাম ব্যাংকো 30-35 আবু আছে, এখন লাগাইতরায় চাইর চিল্লা, এখন লাগাইতরায় পাঁচ চিল্লা, এখন জমাতর আমির বনরায়, ই জমাতো বরকত আইতো কান তাকিন, ই জমাতো বরকত আইতো কান তাকিন, ই চেয়ার ইখান তোর লাগি?" 30 বছরর হারাম খাইয়া, ব্যাংকো আরো 30,000 হারাম থইয়া, লম্বা দাড়ি রাখিলাইছত, আর তসবি মারিয়া ঘুররে আর ফিররে, আর কইতরে, "আমি তো আমির সাব।" ইনো বরকত আইতো? কুনু বরকত নাই। বসওয়ালা ঘুরবায়, হান্ডি খাইবায়, আর আই যাইবায়, তুমার কুনু ফায়দা নাই উম্মত। আল্লাহ কেউরর এবাদতর কাঙ্গাল না। সারা জাহানর মানুষ কুফুরর মধ্যে মুবতালা অইগেলে আর আল্লাহর আল্লাহ অতখানো কমি আইতো না। আর সারা জাহানর মানুষ আল্লাহর প্রশংসার এবাদতো যুদিন লাগি যাইন, আল্লাহর আল্লাহ অতখানো বাড়িত না। হুয়াল আহাদ, وہ پہلے بھی تنہا تھا، اب بھی تنہا ہے اور آخر میں بھی تنہا رہے گا۔ لم یلد، کسی کی ضرورت نہیں، কেউরর তাকিন পয়দা অইছইন না। ولم یولد، কেউররে জনমও তাইন দিতা না। لہ ملک السماوات والارض، আসমান আর জমিনর বাদশাহী তানর কাছে। اوپر بھی وہی، نیچے بھی وہی، دائیں بھی وہی، بائیں بھی وہی، وہو علی کل شیء قدیر، ہر چیز پر وہ موجود ہے، وہ اللہ ہے، وہ اللہ ہے۔ তুমার আর আমার দুই এক টেকার কারণে আল্লাহর আল্লাহর মধ্যে কুনু বাড়তো না। আল্লায় কইতরা, "ওয়াহাদাইনাহুন নাজদাইন", আমি দুই রাস্তা দিছি তুমারে, একটা বালা রাস্তা, একটা বাদ রাস্তা, একটা রহমানর রাস্তা, একটা শয়তানর রাস্তা, একটা মুসার রাস্তা, একটা ফিরাউনর রাস্তা, একটা ইব্রাহিমর রাস্তা, একটা নমরুদর রাস্তা, একটা মুসার রাস্তা, একটা কারুনর রাস্তা, একটা মুহাম্মদর রাস্তা, একটা আবু জেহেলর রাস্তা। যেটা ইখতিয়ার করবায়, বস, ওটাউ তুমার আঞ্জাম অইবো। যুদিন আম্বিয়া বালা মানষর রাস্তা আপনাও, তে লাকাল জান্নাহ, জন্নত তুমার ঠিকানা। আর যুদিন বাদ মানষর আপনাও, লাকান নার, জাহান্নাম তুমার ঠিকানা, জাহান্নামর এন্দন তুমি বনবায়। শাবুন নাশাআ ফি ইবাদাতিল্লাহ, ইমামুন আদিলুন, মুনসিফ বাদশা, মুনসিফ বাদশা। আমার পয়গাম এই এলাকাবাসীর মধ্যে, আর ইনতাকিন যতখান পৌঁছে, আত জুড়িয়া কইয়ার আমার ভাইয়াইন্তরে, আব্বা আম্মা মারা যাওয়ার পরে তারার সম্পত্তি একদিনও আপনে উইদাউট পারমিশন ভাইয়াইন্তর ইউজ করবা না, বিপদি বনি যাইবা। এক বালিশ, এক গাব্বি, এক গাব্বি যুদিন আপনে নেইন, কুনু ভাইর হক ঠগাইয়া, কুনু বইনর হক ঠগাইয়া, ইয়া আইলরে ঠেলাইয়া, সাত জমিনর বুঝা আল্লায় কালাদা বানাইয়া তুমার গলাত লটকাইয়া দিবা। নাউজুবিল্লাহ। ইমামুন আদিলুন, মুনসিফ বাদশা ইমাম, সমাজো জিম্মেদার তুমারে বানানি অইছে। টেকা খাইয়া বিচার করিও না, খানদান দেখিয়া বিচার করিও না, ব্লাডর সম্পর্কর কারণে একতরফা বিচার করিও না, বালা বিচার করো, মুনসিফ বিচার করো, চাহে তুমার ফুয়া অউক না কেনে আদালতর মধ্যে। আল্লার রসুলে ফরমাইতরা, ই ধরনর বাদশা, ই ধরনর হাকিমরে আল্লায় আরশর ছায়া নসিব করবা। কউক্কা সুবহানাল্লাহ। আর যুদিন একতরফা বিচার অয়, কিছু সমাজো অলা থাকইন, পাগল আর কি, বিচার খান থাকি নাইতো, বস একটা ফাইলাইলে সুরাখ, অউ অগুরে কিতা করবা, লেফট রাইট করিয়া এগুরে একদম মারিয়া বস অগুরে বিচারর পথো নিয়া যাইবা। বিচার করাও লাগে, না করলে অয় না। কিছু ইলা ইনো কইতে পারিয়ার না ভাই, বেয়াদবি মাফ করবা, কেউরর উপরে পড়ে দুদিন। আর আমি আপনাইন্তর খুশি আর নারাজগির লাগি আইছি না, আমি তো শরীয়তর পয়গাম শুনানিত আইছি। সমাজো কিছু আছে, বুঝরানি, অউ অশান্তি, বিচার না করলে শান্তিও পাইন না। নিজর কাম, নিজর কাজ, নিজর পরিবার, নিজর সব কিছু ছাড়িয়াও দেখবায় খালি বিচার, খালি বিচার, বিচার অইতো, বিচার অইতো। বিচারর বাউ জানে না, বিচারর বাউ জানে না, মূর্খ, না শরীয়তর ইলিম আছে, না জেনারেল ইলিম আছে, বস বয়স থুড়া বেশ অইগেছে। আরে ইনসাফ করতে অইলে ইনসাফ শিখা লাগবো, অভিজ্ঞতা থাকা লাগবো। টে টে করি দুখান মাতিলাইলে যে তুমি বিচারি না, নিজে নিজর পজিশন দেখিও যে আমি কুন স্তরর। বস খবর পাইলা অউ বাড়িত বেড়া অইছে, অউ দৌড় খাওয়া থইয়া যাইবো, কিতা অইছে, কিতা অইছে, অউ হিনো হে সাক্ষী বনলো, বাদে অনো বিচার এখান টাঙ্গাইলো, আর টাঙ্গাইয়াও তো 2-3 দিন চালাইলো, দেখার তার রায় আছে। আর ঘুরিয়া ফিরিয়া দেখো, এক 20-25 খান মাতিছে, এখানো কামর না, বেকামায়া মাত না। ইমামুন আদিলুন, আদিল যে বাদশা, আল্লায় কিয়ামতর দিন আরশর ছায়া নসিব করতা। আল্লায় আমরারে সবরে বুঝবার তৌফিক দিতা। সবে কই আল্লাহুম্মা আমিন। 2 নম্বর, শাবুন, অউ জওয়ান, নওজওয়ান তারে কওয়া। কেনে? নয়জন জওয়ানর শক্তি তার কাছে। অতা লাগি নওজওয়ান, ইয়া নতুন জওয়ান অইছে হে। আল্লার রসুলে ফরমাইতরা, আশ-শাবুত তাইব, তওবা করনে ওয়ালা, গিড়গিড়ানে ওয়ালা, কাঁদনে ওয়ালা, গুনার উপরে শর্মিন্দা হোনে ওয়ালা নওজওয়ান হাবিবুল্লাহ, আল্লাহ, আল্লাহ, আল্লার দুস্ত বনি যায়। কউক্কা সুবহানাল্লাহ। 100 মুরব্বিয়ান অকলর তওবা একবায়, আর ভরপুর, ভরপুর উনফুয়ানে শাবাব, একদম পুরা নওজওয়ানির মধ্যে কদম রাখনেওয়ালা এক নওজওয়ানর তওবা, আল্লায় ওটারে পছন্দ বেশি করইন, ওটারে পছন্দ বেশি করইন। অত লম্বা রাইত এখন জওয়ান ভাই অকল, যেটায় আমরারে জাহান্নামো লইয়া যায়, ওটা থুড়া হরাইয়া থই। যেটায় জন্নতো লইয়া যায়, ওটা থুড়া আপনাই। মুসাল্লাওয়ালা মোবাইল আপনাও, ইহুদিওয়ালা মোবাইল থও, আউ্বালে ওক্ত রাইত ঘুমাও, যুবক ভাইয়াইন, আউ্বালে ওক্ত ঘুমাও। আর মুসাল্লাত রাইত বিছাও, মোবাইল বালা কাজো লাগাও, নিজর থাকি থুড়া দূরে রাখিও। 4টাত, 4:30টাত অ্যালার্ম লাগাও একটা, আরও 5 মিনিট বাদে আবার লাগাও, তিনটা অপশন থাকে, আরও 5 মিনিট বাদে লাগাও। মোটামুটি 4:45র আগে তুমি উঠিতায়, ইয়া 4:30র লগে লগে, এখন অত আগে দরকার নাই, থুড়া লেটে উঠি। আপনে মোবাইল উগু আপনার থাকি দূরে রাখইন, যেলা আত দিয়া লাগাল পাইন না, ইলা না, লাগাল পাইন ইলা না, থুড়া দূরে, গডরেজো রাখিলাইন, ইয়া আলমারিত রাখি, আলমারির উপরে রাখি দিন। শুরু অইবো 4:30টাত হে চিল্লানি। যত বিলে আপনারে উঠাইছে না, তার চিল্লানি বন্ধ করাইও না। চিল্লাউক হে, ই চিল্লানির সওয়াব আছে। আপনে উঠইন, ওযু করইন, মুসল্লা বিছাইন, আইতে সময় থুড়া পানি লইয়া আইবা। শুনো, হদিস কইয়ার ভাই অকল, অলা থুড়া পানি লই লইবা। আর বিবি দেখছইন খাররাটা মারিয়া ঘুমাইতরা, খা খা কইয়া, তানরে ঠেলা মারিও ফার্স্টে, মোটামুটি উঠাইলাইও, উঠো না। তাইন কইবা, "না, এখন না আবু, ফজরর ওক্ত অইছে না।" অলা থুড়া পানি দিলাইও, উঠো। মোটামুটি পানি দেওয়ার বাদে ঘুম ছাড়ি দিবো। আর তাইন উঠার বাদে তুমি যে সময় তিলাওয়াত শুরু করবায় নমাজো, আইবায় ঘুমও ছাড়ি দিছে, তাইনও ফটাফট গেছইন গিয়া ওযু করছইন, আইয়া আপনার লগে উবাই গেছইন। আল্লাহ তাবারক ওয়া তাআলায় এই কর্ম করার কারণে দুইজনর উপরে মুসলসল কন্টিনিউ আল্লায় রহমতর বরসাত করতে থাকইন। কউক্কা সুবহানাল্লাহ। আর আল্লায় আসইন, দেখরায় তারা মিয়া বিবি দুইজন কিলা উঠিছে, ইয়া বিবি উঠি গেছইন, মিয়া ঘুমো রইছইন, অজু উজু করিয়া মিয়ারে কইলা, "এরে উঠো না।" তাইন কইলা, "নাও, হবে আইছি ওয়াজ থাকিন।" বুঝরা নি? ওয়াজরও মাত মাতি, হিতা তো আর বুঝরা আপনাইন তে কান থাকিন আইছি। বাজু আপনাইনতর লাগি। অউ ওয়াজ থাকিন আইছি। এরে ওয়াজো নু হুজুরে কইয়া দিলা, উঠিলে নু ফরিস্তা অকলে দেখইন আর আল্লায় আসইন, রহমত বরসে, উঠো না। না, আমি পারতাম না এখন। বিবি অজু করি লইলা, মোটামুটি স্বামী দিন কবজার ভিতরে আছইন, ফেরাউন নমানা। অউ কিতা করছইন, চুল্লু ভর পানি আনছইন, আনিয়া মুখো দিয়া, "যাও, আল্লার নবীয়ে কইছইন পানি দিয়া উঠাইতাম, উঠো তুমি।" আর অত নমাজো লাগি গেছইন। তাইনও থুড়া বাদে যুদি তিলাওয়াত শুনিয়া উঠইন, আর দুইওজন নমাজো লাগলে আল্লায় আসমানে দুনিয়াত আইন, অউ অনো। যেখান দেখিয়ার না নি, অনো আইন, পুরা তান আরশ উরশ লইয়া একবারে আইন। আর আইয়া কিতা কইন? "আলা মিন মুস্তাগফিরিন, আছো নি দুনিয়াত কেউ গুনার মাফি চানেওয়ালা, ফাগফিরা লাহু, মাফ করি দিলাইমু। আলা মিন মুস্তারজিকিন, রিজক রুটির মধ্যে বরকত চানেওয়ালা আছো নি, বেশি চানেওয়ালা না, বরকত চানেওয়ালা, আমি তার রিজকো বরকত দিয়া দিমু। আছো নি কেউ বিমার, আছো নি কেউ পরেশান, আছো নি কেউ দিল তুড়াওয়ালা, আও আমার কাছে, আমি তার দিলরে জুড়িয়া দিলাইমু, শান্তি দিয়া দিমু।" ই সময় আল্লায় ডাকইন, আর আমরা খাররাটা মারিয়া ঘুমাই, আমরা ঘুমাই না। শাব্বুন, ও নওজওয়ান, তোর জওয়ানি রোডর মধ্যে রাইত কাটানির নাম না। ও জওয়ান, মোবাইলর মধ্যে ফেহেশ ফটো, নঙ্গি তসবির দেখার নাম না। ও জওয়ান, তোরে আল্লায় জওয়ানি দিছইন, রাইত গলত জিনিস দেখি দেখি কাটানির নাম না। বন্দা, তোরে আল্লায় জওয়ানি দিছইন, উঠ, আখিরি পেহেরো, মুসাল্লা বিছা, রবর সামনে গিড়গিড়া তুইন। আল্লার কসম, তোর জওয়ানির গিড়গিড়ানি তুইন আরশর তলর মালিক বনি যাইবে। কউক্কা সুবহানাল্লাহ। আরশর তলর মালিক, জন্নতর মালিক বনি যাইবে। জওয়ানরে অত পছন্দ করইন আল্লায়। যেবায় জওয়ান অকল গেছলা মুসলমানর, সাহাবা অকল জওয়ান আছলা, ইবায় ইসলামরে ফতহ করছে। হযরত উমর জওয়ান আছলা, ইসলাম দুনিয়ার কুনায় কুনায় পৌঁছাইছে। কাসিম আব্দুল্লাহ বিন কাসিম আস-সাকাফি 92 ইংরেজিত আইয়া ইন্ডিয়ার জমিনো ইসলামর ঝান্ডারে গাড়িয়া যাইতরা। মুহাম্মদ বিন কাসিম আস-সাকাফি, বয়স আছলো 17 বছর। জওয়ান সাহাবী তারিক বিন জিয়াদ আন্দুলুস যাইতা, স্পেনর মধ্যে যাইতা, আল্লার নবীর ঝান্ডারে বুলন্দ করবার লাগি, ইসলামর দাওয়াত দিবার লাগি। যুবক অকলর এক টিম যাওয়ার বাদে সামনে সমুদ্র আইও, পার অইতা কিলা? অউ কিতা করইন, ঘুড়ার উপরে সাওয়ার, সবরে সামনে জমা করছইন, জমা করি একটা বয়ান দিছইন। বয়ান দিয়া আল্লার কাছে খুজিছইন, মাঙ্গিছইন, আর সবরে কইছইন, "আল্লার নাম লও।" আর আল্লাহু আকবার কইয়া বেহরে জুলুমাতর মধ্যে ঘুড়ারে দৌড়াইছইন। আল্লায় এই বেহরে জুলুমাতও তারার লাগি রাস্তা দিলাইছইন। সুবহানাল্লাহ। নওজওয়ান অকল যেবায় গেছইন, ইসলামর ঝান্ডা বুলন্দ করছইন। আমরা ইসলামর কাম কুছু করিয়ার না। দিন থাকিন রাইত পর্যন্ত মোবাইল লইয়া ব্যস্ত। আমি না করিয়ার না, মোবাইল চালাও, কিন্তু ইসলামর কাম করো, কোরআনর কাম করো, হদিসর কাম করো, গ্রুপ বানাও। হোয়াটসঅ্যাপ গ্রুপর মধ্যে উলামা অকলর, হক্কানি উলামা অকলর বয়ানাত দিতে থাকো, হদিস দিতে থাকো। আমি তো কইয়ার কোরআন আর হদিস অলা আম অইতো, অলা আম অইতো, মিডিয়ার মাধ্যমে খুলার বাদেও কোরআন, খুলার বাদেও হদিস, মজবুর অই যাইতা ইহুদ নাসারা, ইগু খুলার বাদেও কোরআন আর হদিস দেখি, কিতা দেখি, পড়িয়া দেখি। তুমরা কইতরা টেররিস্ট, দেখো আমরার কাছে ইনসাফ কিলা। তুমরা কইতরা আমরা দুশমন, দেখো আমরা মোহব্বত কিলা। একদম ভরি লইতাম আর কি। বুঝরা নি কিতা কইয়ার? যেবায়দি আমরা সাহায্য করতে পারি। নওজওয়ান ভাই অকল, হদিসর মধ্যে কত সুন্দর সুন্দর হদিস আছে। অতা হদিস, অলা জমানা আইতো দোয়া করইন। হর এলাকার মধ্যে, হর টাউনর মধ্যে, চাহে হাইলাকান্দি অউক, চাহে করিমগঞ্জ অউক, চাহে শিলচর অউক, টাউনর মধ্যে অইন্য জাতর ফটো থাকে না, আমরার নবীর বাণী আসামিতে লেখতাম, আমরার নবীর মধুর কথা বাংলাতে লেখতাম। ইংলিশে লেখতাম, তাকে তারা আনে জানেওয়ালা, পড়নেওয়ালা, অখান দেখউক্কা, যারে আমরা টেররিস্ট কই, যারে আমরা আতঙ্কবাদ কই, এগে তো মহব্বত বাটের, এগে তো ফুল বাটের, এগে তো প্যার বাটের। ই ধর্ম তে ইলা না, ই ধর্ম তো আমন শান্তিওয়ালা ধর্ম, তারারে মজবুর করি দিতাম আমরা। অউ হিসাবর ইসলামর কাম অইতো। জওয়ানি আল্লায় অতা লাগিন দিছইন। আলী আকবর, হজরত হাসানর বড় ফুয়া, হজরত হুসেন রাদিয়াল্লাহু আনহুর সাইডে কারবালার ময়দানো ঝান্ডা তানর আতো। দুশমন অকলে হামলা করইন, ইয়াত বেকার বানাই দেইন, উয়াতো হামলা করইন, মোটামুটি আতে থুড়া কাম করে, আত দিয়া আর মুখ দিয়া অলা ধরছইন, ধরিয়া থুড়া ঝুকাইয়া তান চাচা, তানর আব্বা হজরত হুসেনরে কইতরা, "আব্বা জান, ও চাচা জান, অউ লাঠি, অউ ঝান্ডা, নবীজির ঝান্ডা, নবীজির দ্বীনর ঝান্ডা, নবীজির ইসলামর ঝান্ডা নও। আমি তো ঝুঁকি দেয়ার, নবীজির ইজ্জতরে, নবীজির আনরে, নবীজির শানরে আমি ঝুঁকতে দিয়ার না। চাচা, যেলা আমি ঝুঁকতে দিয়ার না, আপনেও জান যতবিল জানো আছে, আপনে নবীজির ঝান্ডারে ঝুঁকতে দিবা না।" যেটা দেখছে কারবালার ময়দানে, আইজ কত শ বছর অইগেছে, এর বাদেও হজরত হুসেনর নাম জিন্দা, আর এজিদর নামর উপরে বদদুয়া আর লানত অইতে থাকের। কেনে? তারা জওয়ান আছলা, জওয়ান আছলা, জওয়ানি আল্লার রাস্তার মধ্যে খাটাইছে। বিন উমর, উমরর ফুয়া আব্দুল্লাহ। একবার উমরর ফুড়ি রাদিয়াল্লাহু আন, তানর ফুড়ি নাম আছলো হাফসা, আল্লার নবীর পরিবার। আয়েশার রাদিয়াল্লাহু আনহা, আবু বকর সিদ্দিক রাদিয়াল্লাহু আনহুর ফুড়ি। তে আবু বকর আর উমর দুইজন আছলা শ্বশুর, আর দুইজনর দামান্দ আছলা আল্লার নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। তে হজরত উমরর ফুয়ার নাম আছলো আব্দুল্লাহ, আব্দুল্লাহ বিন উমর। তে একদিন হাফসায়, হজরত উমরর ফুড়ি, আমরার রুহানি মা আম্মা হাফসায় তানর ভাইর বিষয়ে জিগার করলা কারে? নবীজির কাছে, "ইয়া রাসূলুল্লাহ, ও আব্দুল্লাহ কিলা কইন চাইন?" সবেও চাইন না নিজর ভাইর তারিফ অইতো, প্রশংসা অইতো। আল্লার রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, আসলে ঘটনা আছলো একটা, একদিন স্বপ্নে দেখছইন হজরত আব্দুল্লাহ বিন উমরে দুইজন মানষে তানরে উঠাইছইন, উঠাইয়া টানিয়া লইয়া যাইতরা, আর তানরে আগুনির মধ্যে ফালাই দিতা, অলা অউ হিসাবর মতলব কোশিশ কররা, হজাগ অইগেছইন, দৌড়াইয়া গেছইন। বইনরে গিয়া কইছইন। ফার্স্টে নবীর মজলিসো গেছইন, কিন্তু ছোট তো, কইতা কিলা সাহসে দিছে না। বইনর কাছে গেছইন, নবীর পরিবারর কাছে গিয়া কইছইন, "বুবু, আমি অলা অলা স্বপ্নে দেখছি।" কইছইন, "আচ্ছা যা ভাই, আমি কই জিগার করমু তান কাছে।" আল্লার নবী আবার বাদে কইছইন, "আমার ভাইয়ে অলা অলা স্বপ্নে দেখছে।" আল্লার নবীয়ে স্বপ্নর তাবির কইলা, "আব্দুল্লাহ নি'মার রাজুল লাউ ইউসাল্লি ফিল লাইল।" আব্দুল্লাহ বড় বালা মানুষ, বউত বালা। যুদিন রাইতো থুড়া এবাদত করতা, ইয়ানি রাইতো উঠিতা যুদিন। অউ কথা আম্মা হাফসায় আব্দুল্লাহ বিন উমররে কইছইন। এই চাইর কলিমা, চাইরটা শব্দ, আব্দুল্লাহ নি'মার রাজুল, আব্দুল্লাহ এক, নি'মার রাজুল দুই, লাউ কানা তিন নম্বর, ইউসাল্লি ফিল লাইল চাইর নম্বর। কইতরা এই চাইর শব্দয় হজরত আব্দুল্লাহ বিন উমরর জীবন বদলি গেছে। প্রায় 87 থাকি 86 বছর দুনিয়াত রইছইন, 90-র আব লগভগ। এর বাদে জীবনে কুনুদিন তাহাজ্জুদর নামাজ ছাড়িছইন না। কউক্কা সুবহানাল্লাহ। জীবনে কুনুদিন ছাড়িছইন না। এশার নামাজ পড়ার বাদে বই যাইতা, আর তো এবাদতো আছইন, লগে বালটি এগু রাখতা। ঘুমে যুদিন ধরে পানি আছলো, পানি দিয়া মুখো মারতা। সারা রাইত ইবাদত করতা, সারা রাইত ইবাদত করতা। হজরত আবু হুরাইরা রাদিয়াল্লাহু আন, তাইন, তানর পরিবার আর খাদিম বাটি লইছইন। আউয়ালে ওয়াক্ত খাদিম তুমি এবাদত করবায় ঘরো, মাঝখানর রাইত বিবির করবায়, আর আখেরি রাইত আমি করমু।" সাহাবা অকলে জিগাইলা, "ই ধরনর বাটা কিতা লাগিন?" কইলা, "তাকে ফিরিস্তা অকল যে সময় আপ ডাউন করবা, চক্কর মারবা, তারা দেখবা আবু হুরাইরার বাড়িত 24 ঘন্টা ইবাদত অইতে থাকে।" কউক্কা সুবহানাল্লাহ। আমরার আকাবিরিন থাকি, আকাবিরিন, কিছু আকাবির অকলে ছাতর লগে রশি লাটকাইতা, আর তো আল্লার জিকির ফিকিরর মধ্যে মশগুল, আর রশি চুলো বান্দিলাইতা। তাকে ঘুম যুদি নায়, অগুর বাড়িয়ে ঘুম যাইতোগি। অলা জীবন কাটাইছে। আইজ দেখা যায় এক এক মহল্লার মধ্যে 80 ঘর, 90 ঘর, ফজরর নমাজো পাঁচ থাকিন ছয়জন। কানো গেল আমরার ইমান? কানো গেল আমরার ইমান? কানো গেল আমরার ইসলাম? আল্লার নবীয়ে ফরমাইতরা, "من قام بعشر آية لم يكتب من الغافلين।" যে রাইত উঠিয়া মাত্র 10 আয়াত পড়িবো, 10 আয়াত, সূরায়ে নাস আর সূরায়ে ফালাক দুইও সূরা মিলাইয়া 11 আয়াত অইযায়। এক রাকাতো যুদি পড়ে আর এই দুই সূরা পড়ে, মরবার আগ পর্যন্ত এই বন্দার নাম গাফিল অকলর লিস্টো লেখা অয় না। সুবহানাল্লাহ। ومن قام بمائة آية كتب من القانتين। যে 100 আয়াত পড়িলাইবো, এশার বাদে আল্লাহ রাব্বুল আলামিনে এই বন্দারে তানর মুখলিস, নেক দুস্ত অকলর লিস্টর মধ্যে হারাই দেইন। সুবহানাল্লাহ। ومن قام بألف آية كتب من المقنطرين। কেউ যুদি 1000 আয়াত পড়িলায় রাইত, আল্লাহ রাব্বুল আলামিনে এই বন্দার বিষয়ে নবীজি ফরমাইতরা, আল্লার খাজানা লুটিলাইগি, খাজানা লুটিলায়। সুবহানাল্লাহ। দুই গুরু ফিরিস্তা পাঠাইন আল্লায় আখেরি সময় রাইতকুর। এক গুরুরে কইন, "কিছুরে ঘুম লাগাই দিও।" আর এক গুরু ফিরিস্তারে পাঠাইন, যে অলা কানো গিয়া ধীরে ধীরে তপতপি মারিয়া তারারে উঠাইও, তাহাজ্জুদর সময়, ফজরর সময়। ফিরিস্তা অকলে কইন, "আল্লাহ, কিছু ফিরিস্তা অকল যাইন ঘুম লাগানির লাগি, আর তারা উঠানির লাগি যাইন, ব্যাপার কিতা? সবরে উঠাইলে তো পারো।" যারে ঘুম লাগানিত যাইন, ইগুরে আমার নাফরমানি করি, অলা নাফরমানি করি আমারে নারাজ করছইন, ইগুইন্তরে দেখতাম আমি পছন্দ করি না। আর এখন অইলো বড় পবিত্র সময়, বড় বালা সময়, কুনু পলিউশন নাই। আমিও একবারে আসমানি দুনিয়াত আই যাই। আর আমি চাই আমার নেক বন্দা অকলর লগে, আমার ভিভিআইপি যেগুলো মানুষ, তারার লগে পার্সোনাল গফ করতাম চাইয়ার, পার্সোনাল গফ করতাম চাইয়ার। অউ আমি গিয়া তারারে কলকলে উঠাই। যেলা নেতারে কলকলে নিয়া গফ কিছু করা অয় না নি? তে অউ আল্লায় চাইতরা আমার নেক বন্দা অকলর লগে আমি অউ সময় গফ করতাম, আর যে সময় গফ করমু, ই সময় নাফরমান অকলরে আশপাশ আমি দেখতাম না, ইগুইন্তরে ঘুম লাগাও, ঘুম লাগাও। আমরা কই ঘুমে ফালাই দের, চউখ আর খুলছে না। খুলতো কিতা, আল্লার তৌফিক অইছে না। আল্লার তৌফিক অইলে, আল্লাহ রাজি অইলে আমার আর আপনার চউখ খুলিয়া দিলাম। আল্লাহ রাজি না, আল্লাহ খুশ না, আল্লাহ নারাজ, অতার লাগিন চউখ খুলাইছইন না। আর আমি বুঝ দিয়ার আমার মনরে, না ব্যস্ততা আছলো, রাইত 2টার সময় গেছি বাড়িত, অউ কারণে আমি পারছি না। ইতা তো বাহানা, হেইন তৌফিকও দিছইন না আসলে। আর তাইন তৌফিক দিলাইতা যুদিন, তে তলোয়ারর তলেও আল্লায়, তলোয়ারর তলেও আল্লায় তৌফিক দিছলা। কউক্কা সুবহানাল্লাহ। আর তৌফিক যুদিন দেইন না, তে দুমালা আর তিমালা বিল্ডিংও আল্লায় তৌফিক দিতা না। فیضان محبت عام ہے، عرفان محبت عام نہیں۔ 3 নম্বর যেগুলো মানুষরে আরশর ছায়া দিবা, رجل قلبه معلق بالمساجد। ও বন্দা, যার দিল লটকাইল থাকে মসজিদো। লটকাইল মতলব নমাজ পড়িয়া, সিনা ফাড়িয়া দিলগু লটকাইয়া থোয়া অখান নি? না। এগুর মতলব অইলো انتظار صلاة بعد صلاة। এক নমাজর বাদে আরেক নমাজর ইন্তেজার। জুহর পড়িলাইছি, আয় আল্লাহ, কুনবালা আসরর সময় অইতো নমাজ আদায় করতাম। আসরর নমাজ আদায় করিলাইছি, এক বেচেনি আইগেছে দিলো, মাগরিবর ওয়াক্ত কুনবালা লাগের, আমি গিয়া নমাজ আদায় করতাম। এই যে এক নমাজর বাদে আরেক নমাজর ইন্তেজার করা, ইয়া দিলর মধ্যে একটা শৌক বাড়ছাবার। আল্লার রসুলে কইতরা, নমাজ পড়া তো দূরর কথা, বস অউ শৌক যুদি নাই অয়, কিয়ামতর দিন আল্লায় আরশর ছায়া দিবা। আমি পরেশান আমার অউ বাপ চাচাইন অকলর উপরে। আল্লার হাবিবে ফরমাইতরা, চেহারার দাড়ি যুদিন সাদা অয়, আর এই বন্দায় আত উঠায়, ইন্নাল্লাহা ইয়াস্তাহি, আল্লার শরম লাগে, আন ইয়ারুদ্দাহুমা সিফরা, এই বন্দার আত ইখান খালি ঘুরাইয়া দিতা। দাড়ির চুল, দাড়ি সাদা অইগেলে আল্লার শরম লাগে, এই সাদা দাড়িওয়ালা অকলর আতরে আল্লায় ঘুরাইয়া দিতা। কিন্তু এই গুরু বাপ চাচাইন্তর শরম লাগে না। যেখান অইলো বাদ আড্ডা, যেখান অইলো গলত আড্ডা, যেখানো বাদ কাম অয়, হনো গিয়া বইতরা, ইখান তারার গুনা করতে তারার শরম লাগে না? আফসোস লাগে। কিতা জবাব দিতাম রবর সামনে গিয়া? মার রাব্বুক, তুমার রব কে? কিতা কইতাম? রব্বি হিমন্ত, রব্বি এমএলএ, রব্বি চাকরি, কুছুই কামাইতো না। মা দিনুক, দিনি কংগ্রেস, দিনি বিজেপি, কুছুই কামাইতো না। দেওয়া লাগবো জবাব, দিনি আল ইসলাম, রব্বি আল্লাহ, নবিয়্যি মুহাম্মদ। জীবনো যুদিন করিয়া যাই, আমল, কর্ম, ইগুর বদলা আমরা পাইমু, বদলা পাইমু। ই তিনো সওয়ালর জবাব দেওয়ার পরে, ই তিনো সওয়ালর জবাব অউ সময় দিমু, যে সময় দুনিয়াত কর্ম করিয়া যাইমু। ফরিস্তা অকলে কইবা, "ইগে তো তিনো সওয়ালর জবাব দিলাইলো রে, মানুষ তো বড় কিমতি মানুষ, মানু বড় ইজ্জতি মানুষ ইগু। ইস, গাউর মানষে বুঝলা না রে, খানদানর মানষে বুঝলা না, মাত্র তিনখান কাপড় দিয়া দেখো অগুরে আনিয়া থই দিছে। মানুষ তো হীরাওয়ালা, মানুষ তো বড় দামি, ই কাপড়র উপযুক্ত নাহে, ইতা তো বহুত উপরর মানুষ ইগু, জন্নতি মানুষ।" আর দেখো কুন দোকান থাকি আনি অউ 600-700 টেকার কাপড় দিছইন না, ইগু না। হুকুম অয় কিতা? ফরিস্তা অকলরে অর্ডার দেওয়া অয়, "আলবিসুহু লিবাসাল জান্নাহ।" এই তিনো সওয়ালর জবাব দেনেওয়ালা, তারে কবরো জন্নতি লিবাস পরিধান করাও। কউক্কা সুবহানাল্লাহ। দেখা অয়, ইয়া, ইগুরে অলা জমিনো থই দিছইন, ঠান্ডার মৌসুম। আর রইতো বাড়িত দুতলা, তিতলা, হনো আল্লারে খুশ করিয়া আইছে, হনো আল্লারে মানাইয়া আইছে, আর তারে অনো জমিনো হুতাই দিছে। না, না, তার তো ইজ্জত ফরজ, জরুরি তার লাগি ইজ্জত করা। ওয়াফরিশু লাহু ফিরাশাল জান্নাহ। এই ব্যক্তির লাগি, এই বন্দার লাগি, বন্দায় মুমিনর লাগি জন্নত থাকিন ভিভিআইপি কিতা জন্নতি বিছুনা কবরর মধ্যে বিছানি অয়। কউক্কা সুবহানাল্লাহ। 3 নম্বর ফরিস্তা অকলে কইন, সওয়াল তিনটা করা অইছে, অগুর বদলাও তিনটা দেওয়া অর। ইয়া আল্লাহ, অত বড় সেফটা সিঁড়ি থইয়া আইছে বাড়িত, 60 বিঘা, 70 বিঘা জমিনর মালিক, আর হুতিছে আইয়া দেখো 2-2.5 গজ জমিনো। না, ইতা তো তার উপরে জুলুম অর। কিতা অয়? অর্ডার অয়, "ওয়াফতাহু লাহু বাবাম মিন আবওয়াবিল জান্নাহ।" জান্নাতুল ফিরদৌসর দরওয়াজা এখানর কানেকশন এই কবরর লগে করিয়া দেওয়া অউক। কউক্কা সুবহানাল্লাহ। আর কতখান বড়? মাদ্দা বাসারিহি, দৃষ্টি, নিগায় যতখান ধরে, চউখ যতখান পর্যন্ত যায়, অত বড় হে তার কবর দেখবো, অত বড় দেখবো। আর এই দরওয়াজা বায় থাকিন, জন্নত থাকিন কিতা আইবো? ফায়াতিহি তিবুহা ওয়া রাওহুহা। এই জন্নতর দরওয়াজা বায় থাকিন জন্নতর খুশবু আর জন্নতর হাওয়া সব সময় আইতে থাকবো, আইতে থাকবো। সুবহানাল্লাহ। এর এগেনস্টে আম্মাল মুনাফিক, 2 নম্বরি যেগু থাকবো, আবিল কাফির, হগুইন্তর সামনে ঝুকনেওয়ালা যেগু থাকবো, আবিল মুরতাব, ছয় নয় করনেওয়ালা যেগু থাকবো। তর্জমা বুঝরা নি কিন্তু? উলামা যেগুলো তারা বুঝ পাইবা, ইতা আরেক তর্জমা দেখি ইতা। না, ঠিক আছে তর্জমা। আবিল মুরতাব, ছয় নয় যেগে করবো, ডাউট, শক করনেওয়ালা। তারে কওয়া অইবো, "তোর আল্লাহ কে রে?" হে কইবো, "হা, হা, হা।" অউ শব্দ অয়, হা। হার মতলব, আন্নাহু ইয়াতাযাক্কারু শাইআন ওয়া লাম ইয়াদ্দাকির। কিছু কিছু মনো পড়ের। জুয়ার থাকি আইতে সময় হুনছি মসজিদো ওয়াজ চলের, রুহুল ইসলামে কিতা আল্লাহ আল্লাহ কইছিল, কিন্তু কাবু করতে পারে না। ولم يدكر, পুরা আনতে পারে না। আর না পারিয়া কয়, لا أدري, লাস্টে উঠিয়া কয়, আমি জানি না। বুঝছইন না, আবু হাল কিতা অইতো তার। 2 নম্বর কইলা, ما دينك, তোর দিন কিতা? খালি কান খাউজাইবো আর কইবো, হা, মনো আর তো বদরুদ্দিন সাবর পার্টি না, এগু তো আমার দিন না। হিমন্তর একটা অর্থ না রে, ইতা তো ফিরিস্তা দেখি, এক ডাউটও পড়ি যাইবো। ই দিন তো আর হুনছেও না, ইবায় তো আসলো না, দৌড়াইছে তো হবায় না নি। ও বাদে উঠিয়া কইবো, لا أدري, কইতে পারি না, জানি না আমি। তিন সওয়াল করার বাদে কইলা, ইতা হুনছত না নি তুই আগে? কয়, ইতা হুনছি না বেশ। আল্লাহর তরফ থাকি আওয়াজ আয়, আওয়াজ, أن كذب عبدي, আমার নাফরমান মিছা মাতের। দুনিয়াতো মিছা মাতিছে, কবরেও মিছা মাতের ইগে। যে সময় আল্লাহর তরফ থাকি মোহর মারা অই যায়, মিছা মাতের নাফরমান, অউ ফিরিস্তা অকলে এখন মাত বদলি লইবা। এ জাহান্নামি তাইন আর দেখরা নি সাদা কাপড়ো ঘুমাইতরা। হ্যাঁ, অত সুন্দর সুন্দর কাপড়ো তাইন। না, না, খুলো গো। والبسوه لباس النار, জাহান্নামর আগুইনওয়ালা কাপড় ফিন্দাও। কউক্কা নাউজুবিল্লাহ। জাহান্নামর জুতা ফিন্দানির পরে আস্তা শরীল অলা কপকপি আইবো, মগজ অলা উতরাইবো, যেলা বেশ করি পানিত দিয়া, হান্ডিত পানি দিয়া, শাক যুদিন থুড়া ছাড়া অই যায়, দেখলা নি শাকে লামডিং আর ফরকাডিং কিলা করে ভিতরে, অউ অলা দিমাগ ভিতরে উতরাইতে থাকবো। কইবা, "কাপড় হরাও, জাহান্নামি কাপড় ফিন্দাও।" চামড়া জ্বলিবো, بدلنا غيره, নতুন চামড়া লাগানি অইবো। 2 নম্বর, আচ্ছা, বিছনা, হ্যাঁ, গরমর মৌসুমো আরাম পাইতরায় মাটিত, এইটা না। وافرشوا له فراش النار, জাহান্নামর আঙ্গারাওয়ালা বিছনা এই বন্দার লাগানি অইবো, লাগানি অইবো। আর কইবা, বড় আরামে পুরা দেখি একদম ট্রেইনর সিটর লাখান ঘুমাইতরে, না ইলা না। وضيق له قبره, তার কবররে চিকুন বানানি অই যাইবো। যেটা মক্তবো ছোটবেলা আমরা শুনিয়া আইছি, হাদিসও আছে। حتى تختلط الأضلاع, ফাতিয়াড়র এক হাড্ডি এক সাইডর, আরেক সাইডর হাড্ডির লগে অউলা আমার আঙ্গুল যেলা মিলের গিয়া, অউলা মিলি যাইবো, অউলা মিলি যাইবো। আজাব অইতে থাকবো, অইতে থাকবো। এক সাহাবী, যে সাহাবীর বিষয় হাদিস শরীফর মধ্যে আয়, তাইন মারা যাওয়ার পরে আল্লার নবী অলা বুড়ি আঙ্গুল দি খালি আটিছইন, দামন উমনে একদম আটাইয়া বইছইন। আল্লার রসুলরে সাহাবা অকলে কইলা, "ইয়া রাসূলুল্লাহ, আপনে ইলা আটইন কেনে? আর ইলা বইন কেনে?" তান কান্দাত। কইলা, "ছুই ফালাইবার জাগা নাই, অলা ফিরিস্তা অকল আইছইন।" কউক্কা সুবহানাল্লাহ। তানর মউতর খবর শুনিয়া সাহাবা অকল গেলা তানরে গোসল দেওয়ানিত। দেখইন তান মাথাত থাকিন টপ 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 অইয়া পানি পড়ের। "ইয়া রাসূলুল্লাহ, আবো গোসল দেওয়াইছি না, এর বাদেও পানি মাথাত থাকিন?" আল্লার নবীয়ে মুস্কুরাইয়া কইলা, "تغتسله الملائكة।" ফিরিস্তা অকলে তানরে গোসল দেওয়াইলাইছইন। সুবহানাল্লাহ। কত উপরর দরজার সাহাবী। আরবর মানুষ ডিলডুলওয়ালা, লম্বা থাকইন, ওজনি থাকইন, আর মানুষ মারা যাওয়ার পরে ওজন এমনে একটা বাড়ি যায়। আর তাইন অউ হিসাবে আরবর মানুষ 1400 বছর আগর কত ওজন অইবা, তানরে খেবরও রাখা অইছে। যে সময় খেবর উঠানি অর, বুঝা যায় খেবর ইখান খইর মোছা, কুনু ওজন নাই। এক মানুষ যে রাখা অইছে, কুনু ওজন নাই। সাহাবা একজনে আরেকজনর বাসায়, "আরে, উপরে নাই নি তাইন? নাই নি? ওজন নাই দেখি।" সাহাবা অকলরে কইলা, "ইয়া রাসূলুল্লাহ, তানরে তো আমরা রাখলাম, তাইন তো আছইন, ওজন নাই দেখি, পাতলা একবারে।" অউ কইলা, "تحمله الملائكة।" তুমিতাইন না, দেখাত তুমিতাইন তানর বডি উঠাইছো, তানর ওজন আসলে ফিরিস্তা অকলে লইয়া যাইতরা। কউক্কা সুবহানাল্লাহ। এর বাদে আল্লার নবীয়ে ইমামতি করাইছে। কে? আল্লার নবী, যার চেহারা ইমানর অবস্থাত দেখলে حرم عليه النار, জাহান্নামর আগুন হারাম। যারে দেখলে ইমানর অবস্থাত সাহাবী অই যায়, ও তাইন পড়াইতরা নমাজ। আর আল্লার নবীয়ে খুদ ফরমাইতরা, এই সাহাবী সাদ, তানর জানাজাত 70,000, এক দুই না, 70,000 ফরিস্তা অকল তানর জানাজাত শরিক অইছইন। কউক্কা সুবহানাল্লাহ। এখন আগর বাজু শুনো, ওটা লাগি আমি হাদিস পড়ছি। আস্তা জাহানর মানুষ কিয়ামত পর্যন্ত আনেওয়ালা হর পীর আর হর ইমানদার অকলর নেকি একবায় মিলানি যুদি অয়, আর সাদ রাদিয়াল্লাহু আনহুর একদিনকুর নেকি ইয়া এক ওয়াক্ত নমাজর এক রাকাত নমাজর সওয়াব মিলানি অয়, বরাবর অইবো নি? অইতো না, অইতো না। এর বাদেও তানরে যে সময় কবরো রাখা অর, আমি আর আপনে কুন খেতর গাজর আর মুলি? ফালাম্মা উযিআ ফিল কবর, কবরো রাখা অইছে, যুইয়িকা লাহু কবরুহু, কবরে তানরে সিফা মারি দিলো। এই সাহাবীর কবরে সিফা মারি দিছে। আল্লার নবীও শরিক আছলা। আযাব শুরু অইগেছে কবরো। লগালগ আল্লার নবী আত উঠাইছইন, রাফা রাসূলুল্লাহ ইয়াদাইহি, আল্লার নবী দুইও আত উঠাইয়া খুব লম্বা দোয়া করছইন কান্দি কান্দি। হাত্তা ফাররাজাল্লাহু আনহু, শেষ আল্লার নবীর দোয়া, আল্লায় কবররে আবার কুশাদা করিয়া দিলাইছে। আল্লার নবীয়ে সাহাবা অকল লইয়া তান বাড়িত গেলা, সাদর বাড়িত। ব্যাপার কিতা? ফরিস্তা অকলে তানর অত স্বাগতম, ওয়েলকাম জানাইতরা, আর ই দুইজনে আইয়া ইলা ব্যবহার করলা। ব্যাপার কিতা? বিবিরে কইলা, কওয়ার বাদে কইলা, "না, ইলা তো কুছু ব্যাপার নাই, কুনু বেড়া নাই।" তাইলে আলহামদুলিল্লাহ, সব তান ঠিক আছে। কইলা, "দেখো, বালা করি গৌর করো তুমি।" কইলা, "ও এক জিনিস মনো আর।" কইলা, "কিতা?" উট, দুম্বা, ঘুড়া, ছাগল, বকরি এক ফারা তানর। ইতা যে সময় ছাড়িতা, সবর রশি তাইন আটাইয়া এক সাইডে থইতা। রাইত তো ইতা এ বাতানো সেনাইতা নানি। আর ওতা রশির সেনাউনা কুনু সময় তান কাপড়ো লাগি দিত। গুনা দেখরানি কতখান? ওতা কাপড়ো লাগি দিত, আর তাইন খিয়াল করতা না, আর অউ অবস্থাত নমাজ পড়ি লইতা। অউ কর্মটা আল্লার পছন্দ আইছে না, ধরি লইছইন আল্লায়। আর আমরা কিতা করিয়ার? আমরার তো মনেও নাই নেকি করছি করি। গুনার লিস্ট তো মনো আছে, কিতা কিতা না করছি। একলা একলা বইলেও ডরাই, "আল্লাহ, কত গুনা করছি।" নেকি তো মনেও আর না, কানো নেকি করলাম আমরা? আল্লার জমিন থাকিন ওলা ওলা বন্দা অকল নবীজির উম্মত গেছইন। জুনাইদে বগদাদিরে ফরিস্তায় জিকার করইন, "মান রাব্বুক, তুমার আল্লাহ কে?" তাইন কইলা, "আমার আল্লাহ অউ আল্লাহ, আমার আল্লাহ অউ আল্লাহ, যে আল্লায় তুমরারে কইছলা আমরার আব্বারে সজদা করতায়।" বুঝছইন নি? আমার আল্লাহ অউ আল্লাহ, যে আল্লায়, ও ফরিস্তা, তুমাতানরে কইছলা সজদা করবার লাগি আমরার আব্বা আদমরে, এইন অইলা আমরার আল্লাহ। যেইন অর্ডার দিছলা, এইন আমরার আল্লাহ। সওয়ালর জবাব দেখরা নি কিলা তেড়া করি। মানু তো মজবুত না নি, হামাইয়া গেছে। হিনো গিয়া কইলা, "আল্লাহ।" আমি কইলাম, "মান রাব্বুক?" তাইন কইন, "আল্লাহ অউ আল্লাহ আমার, যে আল্লায় আমরারে বুলে হুকুম দিছইন তারার আব্বারে সজদা করবার লাগি।" কইলা, "কার কবরো গেছো?" কইলা, "নাম শুনছি জুনাইদ বাগদাদি।" কইলা, "আর যাইস না, অউ অইবো আর না।" মা দীনুক, মাযা তাকুলু ফি হাযার রাজুল, দুইওটা মাফ। আব্দুল কাদির জিলানী রহমতুল্লাহ আলাইহি, তানরে গিয়া আইয়া জিগার করলা, "মান রাব্বুক, তুমার আল্লাহ কে?" কইলা, "ওই ফরিস্তা রে, ও সাত আসমানর বগদা ফাড়ি দিয়া, এর বাদে আসমান থাকি জমিনর মাঝখানো কতখান লম্বাই, অগুনো ফাড়ি দিয়া তুইন আইছত কবরর ভিতরে। আর আইয়া কইতরে আল্লাহ কে, অত দূরই থাকি আইতে গিয়া আল্লাহ ফাউরিছত না, আর আমি মাত্র 2 গজ জমিনর তলে গিয়া তানরে ফাউরি লইমুনি। হ্যাঁ, আমি ফাউরি লইমুনি।" গিয়া জিগার করছে, কইছইন, "কার গেছে গেছো?" কইছে, "নাম শুনছি আব্দুল কাদির।" কইছে, "না রে ভাই, সাহস করিস না।" রাবিয়া বসরিয়ারে জিগার করলা, "মান রাব্বুক, তুমার আল্লাহ কে?" কইলা, "তুমি তাইন কান থাকি আইছো?" "আল্লায় পাঠাইছইন।" কোটি কোটি, আরব আরব, খরব খরব মখলুক আল্লার। অত মখলুকর মাঝে তাইন আমারে ফাউরিলা না নি? তাইন আমারে ফাউরিছইন না, তুমাতানরে ফাটাইছইন। তে তানরে গিয়া জিগাইবা, আমার তো 1 কোটি, 2 কোটি, দুইজনত্ব আমার আল্লাহ নাই, আমার তো আল্লাহ একজন। তাইন যুদিন অত মখলুকর মাঝে আমারে ফাউরিতে পারইন না, তে আমার তান ছাড়া আর কে আছইন? আমি তানরে কিলা ফাউরিমু? সুবহানাল্লাহ। আর সওয়ালর জবাব অয় না, একমাত্র কর্মর কারণে। আমরারে আল্লায় না নূর দি বানাইছইন, না আগুইন দি বানাইছইন। বুঝরা নি কিতা কইয়ার? আল্লামা ইকবালর কবিতার মফহুম কইয়ার, আমরারে আল্লায় না নূর দিয়া বানাইছইন, না আগুইন দি বানাইছইন, বলকে মাটি দি বানাইছইন। হ্যাঁ, এক জিনিস আছে, নূর থাকিনও আগে যাইতে পারমু, আর আগুইন থাকিনও আরো তলে যাইতে পারমু। যুদিন কর্ম করিলাই, তে নূর থাকিন আগে, ইয়ানি ফরিস্তা থাকিন আগে যাইমুগি। কউক্কা সুবহানাল্লাহ। আর যুদিন কর্ম করি না, তে শয়তান, ইবলিস, যেগুরে আগুইন দি বানাইছইন, ইগুর থাকিনও আরো তলে যাইমুগি। তে আমরার মাকাম আমল করলে, عمل سے زندگی بنتی ہے، جنت بھی جہنم بھی۔ আমলে জীবন বনে, জন্নতও বনবো, জাহান্নামও। বালা আমল করলে জন্নত, বাদ আমল করলে জাহান্নাম। আমার ভাই অকল, তিন টুকরা আমি পেশ করছি। 1 নম্বর, বালা, নেক, আদিল, মুনসিফ, বাদশা, গার্জেন, জিম্মেদার। 2 নম্বর, নওজওয়ান, তার জওয়ানি আল্লার রাস্তাত খাটাইবো। 3 নম্বর, অউ ব্যক্তি যার দিল আল্লার ঘর মসজিদো লাগিয়া থাকবো। অন থাকি মুখতসর করি লইয়ার, মুফাসসিরিন অকলে ফরমাইন, যে মসজিদর সাফাই করবো, শুনরা নি ভাই অকল, মসজিদর যে সাফাই করবো, মসজিদ দেখি আমি কইয়ার, দিল শান্তি অইগেছে, যে মসজিদর সাফাই করবো, আল্লায় রুহানি ঝাড়ু দিয়া তার দিলর গন্দেগিরে সাফ করিয়া দিবা। মসজিদর সাফাই সুন্নতে ইব্রাহিমি। আল্লায় ফরমাইতরা, "আন তাহহির, তাহহিরা।" ইব্রাহিম, তুমি আর তুমার ফুয়া, ছেলে, জানর টুকরা, পয়গম্বর ইসমাইল, দুইওজনে মিলিয়া তাহহিরা, পাক করো, পবিত্র করো, বাইতি, আমার ঘর, বাইতুল্লারে, নমাজ পড়নেওয়ালা, তাওয়াফ করনেওয়ালা, এতেকাফ করনেওয়ালা, সবর লাগি তুমি পাক পবিত্র করো। গোয়া কি যে কর্ম ইব্রাহিম নবীয়ে করিয়া গেছইন, যে কর্ম ইসমাইল নবীয়ে করিয়া গেছইন, অউ কর্ম আমরা যুদিন করি, তে গোয়া কি আল্লায় আমরার ভাগ্য তো জুটাই। ঠেলাঠেলি করতাম না, যেলা পারি, যে পারি, যে সময় পারি, দায়িত্ব খালি তান কাছে দিবা না, ইমাম সাবর কাছে। মসজিদর লগে মুহাব্বত, মায়া হর মুসলমানর লাগি জরুরি। নওজওয়ান ভাইয়াইন, জুমার দিন আও সকালে, জুমার দিন সকালে আও, আপনাইন্তে গ্রুপ বানাইলাও, যেলা ক্রিকেট টিমও গ্রুপ বানায়, অলা বানাইলাও গ্রুপ, আর পুরা মসজিদর ঝাড়ু মারো, পুরা মসজিদরে দও, পুরা মসজিদরে সাফ করো, 1-2 ঘন্টা মসজিদর লাগি দও। দেখবায় গাঁওর মধ্যে কি আমন শান্তি আয়। মসজিদ আবাদ, সমাজ আবাদ। মসজিদ আবাদ, আল্লার রহমত আওয়া শুরু অইবো মসজিদো। আর মসজিদ থাকিন মহল্লাত বাটিয়া যায়। আর মসজিদর যুদিন হালত ফজর অক্ত ছয়জন আর সাতজন অইন, তে আমার ভাই অকল, আল্লামা ইকবালর শের একটা মনো অয়, "مسجد تو بنا دی شب بھر میں ایماں کی حرارت والوں نے۔" ইমানর গরমি দেখানেওয়ালায় একদিনে মসজিদ বানাইলাইছইন, আর বনের ইলা। "من اپنا پرانا پاپی تھا، برسوں میں نمازی بن نہ سکا۔" কিন্তু এই মন যে একটা, ইগু আইজ কাইলকুর না, 2019 থাকিন, ইয়া 2010 থাকিন ইগু পাপী বানাইলাইছি। ইগু নমাজে আবো বালা অর না। মাত কথায় তো বুঝা যায় আমার থাকিন অলি নাই, আর কর্ম দেখলে বুঝা যাইবো আমার থাকিন আর গুনেগার নাই। আল্লামা ইকবালে কইতরা, "گفتار کا غازی تو بن گیا، کردار کا غازی بن نہ سکا۔" তে আমার ভাই অকল, দোস্ত বুজুর্গ অকল, বউত কিছু মাতিছি। আল্লাহ রাব্বুল আলামিনে আমরা সবরে আমলর তৌফিক দিতা, সবে কই আল্লাহুম্মা আমিন। অউ মসজিদো আইয়া আমার শেষ অইছে, তার মসজিদর সাফাইর লাগিও মাতিছি, তে মসজিদর থুড়া সুন্দরর লাগিও যে যত পারি, সবেও থুড়া করছইন না নি? আর আমি না করলে তে বড় একটা কিলা দেখা যার। যে যত পারি ইনশাআল্লাহ দিলাইন, আর দোয়া করিলাইন ইনশাআল্লাহ। 1000, 500 দিলেও দিতে পারবা, ইয়া লেখাইলেও লেখাইলাউক্কা। আছইন নি ইলা ভাইয়াইন কেউ? দেখছি দুই তিনবার হুরিলাইছইন আপনাইনতরে, আর তো আর নাই। এর বাদেও মহব্বত মায়া যুদিন কেউরর থাকে, কেনে হজরত আবু বকর সিদ্দিক একবার না দুইবার না তিনবার দিছইন। বউত দেও না যুদিন ভাই, দোয়া করিলাইন, দোয়া করিয়া উঠিয়া যাও। আমার মেয়ের তো মারা গেছে। মাশাআল্লাহ, আমার ভাই সাহেবে আর কিছু দিছইন, আল্লায় কবুল করউক্কা। আমার মেয়ের তো মারা গেছে, নাইমা কবির, তার নামে 500 টাকা দিয়েছে। মাশাআল্লাহ। আমার সভাপতি সাব তানর এক সাহেবজাদি নাইমা খাতুন কৌসর মারা গেছইন। তাইন তানর রুহর উপরে সদকায়ে জারিয়া হিসেবে 500 টেকা দিছইন, আল্লাহ কবুল ফরমাও। আর আছইন নি কেউ? اللهم آمين. ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار وأدخلنا الجنة مع الأبرار والمتقين والصالحين. اللهم إنا ظلمنا أنفسنا ظلما كثيرا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين. আয় আল্লাহ, ইয়া মাওলা, ইয়া রাব্বাল আলামিন, বড় আশা ভরসা লইয়া তুমার দরবারো আত উঠাইছি মুনিব। আয় আল্লাহ, আমরার দিলর বেদনা, দিলর দুখ তুমি সব কিছু জানো মুনিব। আয় আল্লাহ, জবানেদি প্রকাশ করারও দরকার নাই। ও মৌলা, সবর দুখ আল্লাহ তুমি মিটাইয়া দিলাও। ও মৌলা, সবর গুনারে মাফ করিয়া দিলাও। যে যে পরেশানিত আছি, এই পরেশানিরে আল্লাহ তুমি দূর করিয়া দেও। আয় আল্লাহ, এই মেহফিলো আল্লাহ তুমার ঘর বনেওয়ালা আমার তামাম ভাইয়াইন্তরে কবুল ফরমাও। দুনিয়াবি হালাত দুরুস্ত করিয়া দেও, উখরাবি হালাতরে আল্লাহ তুমি দুরুস্ত করিয়া দিও। আমরারে নমাজি বানাই দিলাইও মুনিব, নমাজর তৌফিক আতা ফরমাইও। আল্লাহ, ইয়া রাব্বাল আলামিন, আমরারে মুত্তাকি পরহেজগার বানাও, গুনাহ থাকিন বাঁচাইয়া রাখিও মুনিব। আয় আল্লাহ, ইনসাফ করনেওয়ালা বানাও, ইনসাফ করনেওয়ালা জিম্মেদার বানাও, ইনসাফ করনেওয়ালা মুরব্বি বানাও। আয় আল্লাহ, ইয়া রাব্বাল আলামিন, নওজওয়ান অকলরে তুমার দিনর দায়ী বানাও। আয় আল্লাহ, তারার দিলরে আল্লাহ মসজিদর দিকেদি মায়া করিয়া দিলাই। আয় আল্লাহ, ইয়া রাব্বাল আলামিন, কিয়ামতর দিন আরশর ছায়া নসিব করিও। আয় আল্লাহ, ইয়া রাব্বাল আলামিন, তুমার রাস্তার মধ্যে তুমার ঘরর বুলন্দি মজবুতির লাগি আমার ভাইয়াইন্তে দিল খুলিয়া দিছইন মুনিব, তারার দেওয়ারে কবুল ফরমাও। আয় আল্লাহ, সদকায়ে জারিয়ারে কবুল ফরমাও, মুর্দেগান অকলর দরজাত বুলন্দ করিয়া দেও। আল্লাহ, যত ভাইয়াইন্তে দিছইন না, মৌলা, তারার আয় আল্লাহ রুজি রোজগারর রাস্তারে আল্লাহ তুমি বেহতর থাকিন বেহতর বানাইয়া দেও। যত যুবক ভাইয়াইন্তর আল্লাহ তিজারতি রাস্তার কুনু আল্লাহ সুবিধা অর না, মৌলা, তারার আল্লাহ তিজারতি রাস্তারে আল্লাহ, মৌলা, তুমি আসান করিয়া দিলাও। ও মৌলা, যত ভাইয়াইন চাকরির লাগি দৌড়িতরা, আয় আল্লাহ, তুমার গাইব থাকিন সাহায্য করিয়া মুনিব, আয় আল্লাহ, তারারে কুনু স্থান লইয়া দিও মুনিব। আয় আল্লাহ, এলাকার মধ্যে, সমাজর মধ্যে যত মুসলমান, আয় আল্লাহ, জওয়ান বইন অকল ঘরর মধ্যে বেশাদিশুদা পড়ি রইছইন মুনিব, তারার বালা ইন্তজাম করিয়া দেও। ও মৌলা, ইয়া রাব্বাল আলামিন, বালা শৌহরর ইন্তজাম করিয়া দেও। আয় আল্লাহ, আলীর লাখান, আয় আল্লাহ, নবীর সাহাবা অকলর লাখান ইন্তজাম করিয়া দিও। দিনদার, আয় আল্লাহ, মুত্তাকি পরহেজগারর ইন্তজাম করি দিও। اللهم تقبل دعاءنا بجاه سيد المرسلين صلى الله عليه وسلم. آمين برحمتك.